কিসাসুল আউয়ালিনা মাওয়াইজুল আখিরিন। এন্দিল্লা আগর আগর আউলিয়া কেরাম অক্কলর ঘটনা, ওলি অলর ঘটনা, নবী অলর ঘটনা, আঁই এদ্দে অনে আনেওয়ালা যেদুন আছে বেগ্গুনল্লাই নসিহত বানাই দিয়ে আল্লাহ তাআলা। মেরে মুহতারাম দুস্ত বুজুর্গ, ইবা যেত্তে টিঁয়ার বুসকা আরেক ঘরত যাইয়েরে গলাই গিয়ে গই, চুরে তুয়াইয়েরে টিঁয়ার বুসকা ন ফাইয়েরে মায়ুস অইয়েরে ঘরত্তুন বাইর অইয়ে। এরফরে হতদিন ফরে আবার মুসা আলাইহিস সালাতু ওয়াস সালাম সাক্ষাৎ অইয়ে, ও বন্দা, আল্লাহ পাক রব্বুল আলামিনে আঁরে তোঁয়াল্লা এক্কান হাদিয়া হবর লইয়েরে ফোঁছাইয়ে। হবর ইয়ান কি হইত ফারনে? আল্লাহ হইয়ে দে, তুঁই 2 দিন 3 দিনর ভিতরে তুঁই দুনিয়াত্তুন এন্তেকাল অই যাইবা গই। মেরে মুহতারাম দুস্ত বুজুর্গ, এ আল্লাহর বান্দা ইবা হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর কদম ধরিয়েরে ফরি গিয়ে। ও মুসা, এ হবর ইয়ান ন জানিলে আঁত্তুন বউত বেশি ভালা লাগিতো। আঁত্তুন দুনিয়া ছাড়িয়েরে আখেরাতর মাঝে কবরর মাঝে যাইবল্লা মনে ন হর। দুনিয়ার আয়েশি খুশি ইন বেগ্গুন শেষ গরিয়েরে কবরত যাই কেনে মাইর হাইয়ুম। তুঁই যদি আঁরে হবরগান ন হইতা, আঁর দিল্লান ঠান্ডা থাকিতো, দিল্লান খুশি থাকিতো। তুঁই আঁরে হবর হইয়ো, আঁর দিল্লান ফেরেশানি বনি গিয়ে। মেহেরবানি গরি আঁই সজিদাত ফরি থাকি বুলি হইয়ো আল্লাহ তাআলারে, আঁরে এক্কা মেহেরবানি গরিয়েরে আঁর মউত্তানরে এক্কা দূরে লই যাইতো হঅ চানা। তহন বলে হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম বন্দা ইবারে হদ্দে, ও আল্লাহর নেক বন্দা, আল্লাহ পাক রব্বুল আলামিনর এমন দৃষ্টি আকর্ষণ, আল্লাহ তাআলার এমন যুক্তি আছে কোরআনের মধ্যে, আনেওয়ালা উম্মত অলল্লাই এন কিছু তরিকা অক্কল আল্লায় কোরআনে মজিদ হইয়েরে উগ্গুয়া আয়াত নাজিল গইজ্জে। কোরআনে করিমর মধ্যে এন উগ্গুয়া আয়াত আইবো, لا يستأخرون ساعة ولا يستقدمون। আল্লাহর হুকুম যদি আয়ে দে অইলে, অনে যেন্দিল্লা আশাওয়ালা মানুষ হক না কেন, আল্লাহ পাক রব্বুল আলামিন এক কদম ফইজ্জন্ত সামনে তোঁয়ারে লাইত্তো ন দিবো। এক কদম ফিছাই যাই ন ফারিবা, ঢাইক্কাই যাই ন ফারিবা, ফাতাইজ্জাই যাই ন ফারিবা, মুমিক্কাই যাই ন ফারিবা। তুঁই যেন্দিল্লা দামি হাজর মাঝে যক না কেন, বাজারত থাইক্কো দে অইলে, আজরাইল আলাইহিস সালাতু ওয়াস সালাম মুন্তু যদি তোঁয়ারে ফাইয়ে দে অইলে, সঙ্গে সঙ্গে বাজারত্তুন ঘরত আইবার আগে আগে দুনিয়াত্তুন তোঁয়ারে খতম গরি ফেলাইবো। মেরে মুহতারাম দুস্ত বুজুর্গ, বান্দা দুনিয়ার মুহাব্বত, হায়াতর মুহাব্বত থাকিতে থাকিতে একেবারে আল্লাহ তাআলার হুকুম ফইজ্জন্ত মানুষ ইবাত্তুন দিলর মাঝে নারাজগি জাহের অই যার গই। আল্লাহর হাম বেগ্গুন গম লাগে। আল্লাহ তাআলা যে আঁরারে মারি ফেলা, মারিবার হতদিন আগে যদি আঁরারে হদ্দে অইলে আঁরা নেক আমল গরি ফাইজ্জুম। আল্লাহ হদ্দে, ও বন্দা, ফাঁচ্চান জিনিসর জানা দুনিয়ার হনো মানুষর হাছে নাই। إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت। ফাঁচ্চান জিনিসর জানা দুনিয়ার হনো মানষত্তু নাই, এর ভিতরে এক্কান অইলদে তুঁই হন জাগাত মরিবা, হডে যাইয়েরে উজাট হাই মরিবা, হডে যাই তুঁই এক্সিডেন্ট অই মরিবা, ইয়ান তোঁয়ারে আল্লাহ তাআলা গোফন রাইক্কে দে কি আল্লাহ হইত ফারনে? ليبلوكم أيكم أحسن عملا। আঁত্তুন এই দুনিয়া ছাড়িয়রে 3.5 হাত মাটির ভিতরে একদিন ন একদিন যা ফরিবো, একদিন ন একদিন 3.5 হাত মাটির ভিতরে আঁর দাদা দাদি নানা নানি যেন্দিল্লা যাইয়রে নিজর হায়াত শেষ গরি ফেলাইয়ে, লকে ফুকে হাই আড্ডি ফইজ্জন্ত বাকি ন রাকে। আঁই বন্দাত্তুন একদিন এন্দিল্লা কবরত যা ফরিবো দে ননে, এন হইরে যদি হনো বন্দা আন্দাইক্কা খুদার উঅরে ইমান আনর ফর যদি নেক আমল গরে দে অইলে আল্লাহ পাক রব্বুল আলামিন বন্দা ইবার হায়াতরে কিমতি বানাই দিবো। এতল্লাই আল্লায় তত্তুন তোর দিলর মাঝে তুই এন হইবি দে ইয়ান আল্লাহ বেশক জানে। আল্লায় যদি আঁরারে যদি হনদিন মারিবো, হতদিন থাকিবো, ইয়ান যদি জানাই দিতো, আঁই বেশি বেশি নেক আমল গরি ফাইত্তাম। তুই এন হবি দে ন, তোরে যেঁত্তে হায়াতর শেষ ঠিকানা জানাই দিবো, তুই তোর দিলর মাঝে তমন্না গরিবি, ও আল্লাহ, হায়াতরে এন্দিল্লা বাইট্টা গরি কেল্লা দিয়ে, আঁর হায়াত্তানরে আরেক্কা লাম্বা গরি দঅ। এন হই হইরে তোঁয়ার দিলর আরজু তমন্না শেষ ন অইবো দে এতল্লাই আল্লাহ পাক রব্বুল আলামিনে তোঁয়ার দরবারত্তুন হায়াত মউত্তানরে দূরে রাইক্কে, হায়াত মউত যিয়ান আছে ইয়ান তুঁই জাননত্তুন দূরে রাইক্কে। মেরে মুহতারাম দুস্ত বুজুর্গ, আঁই এদ্দে অনর হায়াত ইয়ানরে এন্দিল্লা গরি নষ্ট গরি ফেলার, আল্লার হুকুমরে অনত্তুন সন্দেহ লাগে, শুবা লাগে। আল্লার হুকুম অনত্তুন দিলর মাঝে শুবা শুবা লাগে। মনে মনে হদ্দে, আঁই নেক বন্দা, আঁই আল্লার বেশি প্রিয় মাহবুব বন্দা বুলি হর। যে নবীর উম্মত বনিবল্লা হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম ফইয্যন্ত আল্লার দরবারত হাইন্দে, আল্লায় শেষ জমানার মাঝে ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লার নবীর উম্মত হিসাবে ফোঁছাইবো হইয়ে। আরো বহু নবীর উম্মত অল, বহু নবী অল ফইয্যন্ত আল্লার হাঁছে দোয়া চায়, আল্লাহ, শেষ নবী যিবা আইবো ইবার কা উম্মত বনি ফাইত্তাম, দিল্লান ঠান্ডা অইতো, এন্দিল্লা দামি উম্মত বননর ফরেও আঁই এদ্দে অনত্তুন আল্লাহ তাআলার কিছু ফরজিয়াতর সম্পর্কে আঁই এদ্দে অনত্তুন দিলর মাঝে ওয়াসওয়াসা আছে। আল্লার হাঁছে ফরজ নমাজ হত ফইজ্জি, এদ্দিন যদি ন ফরদ্দে অইলে আল্লায় ইয়ান মাফ গরিবান হই দিলর মাঝে তমন্না গরি, আল্লার হুকুম ইয়ানরে হালকা বুলি মনে গরি, আল্লার হুকুম ইয়ানরে ফাতলা বুলি মনে গরি। আল্লাহ হদ্দে, ও বন্দা, দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে আল্লাহ সারা পৃথিবীর মানুষ অল যেত্তে বেগ্গুন তিয়া গরাইবো, আল্লাহ পাক রব্বুল আলামিন ফইলা সাআতর মাঝে যে নামাজর সুয়াল হিসাব কিতাব লইবো, لا تزول قدما عبد حتى يسأل عن خمس। ফাঁচ্চান সুয়ালর জুয়াব দন ছাড়া কদম মাইত্তো ন দিবো। অইন্য রেওয়ায়েতর মধ্যে আছে, إذا صلحت صلح سائر عمله، وإذا فسدت فسد سائر عمله। অনর হাঁছে যেত্তে ফইলা সাআতর মাঝে সুয়াল গরা যাইবো, বন্দা, তুঁই ফজরর নমাজ ফরি কেল্লা দুনিয়াত্তুন, ফজরর নমাজ ন ফরি কেল্লা আইস্যো, জোহরর নমাজ কেল্লা ন ফরি আইস্যো, আসরর নমাজ কা ন ফরি আইস্যো, মগরিবর নমাজ কা ন ফরি আইস্যো? বন্দাত্তু বলে এন হনো তাকত ন থাইবো কিয়ামতর মাঢর দিন নমাজ ন ফরি দিয়ে হারনে, হারন ইয়ানল্লাই নমাজ ফরি ন ফারি এন হই হনো শক্তিশালী দলিল কিয়ামতর মাঢর মাঝে আল্লার সামনে বন্দায়ে ফেশ গরি ন ফারিবো। কিয়া? নমাজ অদিয়ান এক্কান এন এবাদত, যে নমাজে তোঁয়ার জিন্দেগির সমস্ত যত ফাল্লা আছে, তোঁয়ার যত এবাদতর তালিকা আছে, সমস্ত এবাদতর তালিকা বেগ্গুনরে জন্নতি তালিকা বানাই দিবো। আলহামদুলিল্লাহ। আল্লাহ হইবো দে বলে, বন্দা, ইবার নমাজর ওজন কেন দেহা যার, নমাজর ফাল্লা কেন দেহা যার, নমাজর ফিষ্ঠা কেন দেহা যার? সাহাবায়ে কেরাম অক্কলে ফরমাইবো, সাহাবায়ে কেরাম অক্কল, ফেরেশতা অক্কলে আল্লাহ তাআলার দরবারর মাঝে ফরমাইবো, আয় আল্লাহ, মানুষ ইবার সমস্ত আমলর মাঝে ভেজাল দেহা যার, কিন্তু নমাজ যিয়ান আছে ইয়ানর মাঝে ফরিষ্কার দেহা যার। আল্লাহ হদ্দে, বন্দা, আঁই কুদরতর মাধ্যমে ফয়সালা দিলাম, তোঁয়ার হাতার মাঝে বন্দা ইবার বাদবাকি আমল যুন আছে, বেগ্গুনরে ভালা হইয়েরে রাইট চিহ্ন দে। বলো সুবহানাল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, আর যদি ফেরেশতা অক্কলে হয়, আল্লাহ, বন্দা ইবার আমলনামার মাঝে হজও আছে, উমরাও আছে, বন্দা ইবার আমলনামার মাঝে সদকার পাহাড় ফরিমাণ সওয়াব আছে, বন্দা ইবার আমলনামার মাঝে উলামায়ে কেরাম অক্কলর সাথে মহব্বত আছে, ভালোবাসা আছে, বন্দা ইবার আমলনামার মাঝে তবলিগিওয়ালার চিহ্ন দেহা যার, বন্দা ইবার আমলনামার মাঝে মানুষর সাথে ভালা ব্যবহার গরনর তালিকা দেহা যার, কিন্তু বন্দা ইবার নমাজর মাঝে এক্কা ভেজাল দেহা যার। আল্লাহ হইবো দে বলে, বন্দা, বন্দা ইবার বাদবাকি তালিকা যিন আছে, নেক আমলর তালিকা, ইন বেগ্গুনরে ভেজাল বানাই দো, নাউজুবিল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, যে হাম যেডে যাইবো যগ্গই, আঁই দনত্তুন নমাজরে ঠিক মতো আদায় গরা ফরিবো। ইয়ানরে হদে وعملوا الصالحات। আল্লাহ তাআলার ফরজিয়াত অলর ভিতরে নমাজ ইয়ান এক্কান ফরজ। এ ফরজ নমাজ ইয়ান যদি আদায় গরি দে অইলে আল্লাহ তাআলা আঁই দনর নামরে খাসারা হই দি তারার তালিকাত্তুন হাডি দিবো। আলহামদুলিল্লাহ। মেরে মুহতারাম দোস্ত বুজুর্গ, খাসারা হদিন কি হইত ফারনে? খাসারা মানি উবাইয়া বিন খলফর গোষ্ঠী, খাসারা মানি মুনাফিক অক্কলর গোষ্ঠী, খাসারা মানি ফেরাউনর গোষ্ঠী, খাসারা মানি হামানর গোষ্ঠী, খাসারা মানি কারুনর গোষ্ঠী, খাসারা মানি সাদ্দাদর গোষ্ঠী, খাসারা মানি আল্লার নবীর মুখালফতি গইজ্জে যেদুন কাফের অক্কল আইস্যিল, মুমিন ন, ইমানদার বন্দা ন বনে, কাফেরর হালতর মাঝে মারা গিয়ে, খাসারা মানি বলে সমস্ত কাফের অক্কলর গোষ্ঠী। আঁই দনে ইমান আননর ফরে যদি, এর ফরে যদি আঁই দনে আমল ন গরি দে অইলে, নেক আমল মানি ফরজ এবাদত গরন, ফরজ এবাদতর ফরে ফরে আল্লার নবী সুন্নতর ব্যবস্থা গইজ্জে, নফল নমাজর ব্যবস্থা গইজ্জে। কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে ফরজ নমাজর মাঝে যদি এক্কা গরি বেশ হম হন দেহা যাদ্দে অইলে সুন্নত এবং নফল এবাদত দিয়েরে বান্দা ইবার ফরজরে কামেল গরি দিবো, আলহামদুলিল্লাহ। তইলে নফল এবাদত, ফরজ এবাদত যার আমলনামার মাঝে থাকিবো, আল্লাহ তাআলা মানুষ ইবারে খাসারার তাক নামত্তুন মানুষ ইবার নাম হাডি দি ফেলাইবো, আলহামদুলিল্লাহ। এ হলো 2 নম্বর, ইমান আননর ফরে নেক আমল গরন। এরফরে 3 নম্বর, وتواصوا بالحق وتواصوا بالصبر। 3 নম্বরর মাঝে অইলে হকর ওসিয়ত গরন। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আজিয়া ইমাম সাবে যদি জুমার মিম্বরর মাঝে বই, চেয়ারর মাঝে বইয়েরে যদি হকর হতা হঅ, চুল লাম্বা গরিয়েরে ন হাইট্টো, চুলরে লাম্বা ন রাইক্কো, চুলরে বাইট্টা গরি হাইট্টো। আল্লার নবী তিন ডইল্লা গরিয়েরে চুল হাইট্টে, ওফরা, লিম্মা, জুম্মা, উগ্গা অইলে হান বরাবর, আর উগ্গা অইলে হাঁদা বরাবর, আর উগ্গা অইলে এন্দিল্লা মাথারে সমান গরি চুল হাডা। আরেক মুফাসসিরিনে কেরাম অক্কলে ফরমান, উগ্গা অইলে মাথারে ফুয়ান গরিয়েরে হাডি ফেলন, আর উগ্গা অইলে হানর লুতি বরাবর, আর উগ্গা অইলে হান বরাবর, হাঁদা বরাবর। এই তিন কিসিমর বাইরে যদি হনো মুসলমানর মাইয়াফুয়া মরতফুয়া চুলরে যদি হাঁদত্তুন আরো লাম্বা যদি গইজ্জে দে অইলে, لعن الله المتشبهين والمتشبهات। মরতফুয়া ইবা মাইয়াফুয়ার ছন্না ধইজ্জে, মরতফুয়া ইবা মাইয়াফুয়ার ডিজাইনে চলিতে চাইয়ে, এন হইয়েরে আল্লাহ তাআলা লানতর ফেরেস্তা ঠিক গরি দিবো। বন্দা ইবা যেতক্কুন ফইজ্জন্ত আল্লার নবীর চুল হাডার স্টাইল হাসিল ন গরে, ততক্কুন ফইজ্জন্ত বন্দা ইবাল্লা লানত বেজার থাকিবো, নাউজুবিল্লাহ। মেরে মুহতারাম দোস্ত বুজুর্গ, এ ইমাম সাবে যেঁত্তে চুল হাডার হতা বয়ান গইজ্জে, তার ফরদিনত্তে লইয়েরে তিন রাস্তার মুয়ার মাঝে বইয়েরে ইমাম সাবর, খতিব সাবর বন্নাই গরা শুরু গরি। ইমাম সাবে যেঁত্তে ইয়াবা ব্যবসায়ী অক্কলর কঠোরতা অবলম্বন গরে, ইয়াবা ব্যবসায়ী অক্কলর ঘরর মাঝে জাগির রাকা ন যাইবো এন হই ফেলাইয়ে। ইমাম সাবে, মুহাদ্দিস সাবে, মুফতি সাবে যেঁত্তে ফতোয়া দি ফেলাইয়ে, ইয়াবা ব্যবসায়ী অক্কলর ঘরর মাঝে যেতক্কুন ফইজ্জন্ত ইয়াবাত্তুন ফিরি ন আইয়ে, যেতক্কুন ফইজ্জন্ত তওবা ন গরে, বন্দা ইবারে হনোদিন নেকার মাঝে যদি বন্দা ইবা হাত তুইল্লে দে অইলে, বন্দা ইবারে নেকার মজলিসত্তুন ফইজ্জন্ত নিয়ালা দিয়া যাইবো, এন হইয়ে দে অইলে, যে সমস্ত মানুষ অল ইয়াবা ব্যবসা, হারামি ব্যবসার মাঝে শামিল আছে, বন্দা ইবা জুমার নামাজ অম্মর যদি ঈদর নামাজত থাকে দে অইলে, এন নজরর মাঝে, চোকর মাঝে ফইজ্জে, হযরত মুসা আলাইহিস সালাতু ওয়াস সালামর জমানার মতো বর্তমান সময়র মধ্যে বাংলাদেশর কিছু কিছু জাগার মাঝে এন এন কিছু ঘটনা অক্কল দেহা গিয়ে, ও বন্দা, ইমাম সাব অলে যেঁত্তে হাঁদি হাঁদিয়েরে বয়ান গরা শুরু গইজ্জে, ও দুনিয়ার মুসলমান অল, আঁই এদ্দে অনে গুনার ভান্ডার লইয়েরে বইড়া আছি, আঁই এদ্দে অনত্তুন এন এক্কান আমল দেহা ন যার, যে আমল্লানে আঁই এদ্দে অনরে জন্নত ফইজ্জন্ত লই যাইবো দে এইল্লা হনো আমল দেহা ন যার। ও মেহেরবানি গরিয়েরে মুহতারাম দোস্ত আহবাব অল, যারা জুমার নামাজ ফইত্তে আইস্যো, বছরে একবার ঈদর নামাজ ফইত্তে আইস্যো, যে ঈদর নামাজরে আল্লাহ তাআলা ইয়াউমুল মাগফিরা হইয়েরে লকব দিয়ে, যে ঈদর দিন মানুষর গুনাহ মাফ গরিবো হইয়ে বন্দা, যিবা ফাঁচ ওয়াক্ত নামাজ ন ফরে ইবা ফইজ্জন্ত ঈদর দিন নামাজর মাঝে শামিল অইয়েরে আল্লারে হইত ফারে, আল্লাহ, আয় আল্লাহ, আঁই ফাঁচ ওয়াক্ত নামাজ ন ফরি অনর লই ওয়াদা গরির, আঁই এক্কান উলামায়ে কেরাম অক্কলর দরবারত যাইয়েরে এক্কান তালিকা বানাই লইয়ুম, আঁত্তুন হত ওয়াক্ত নামাজ ফরি ন ফারি, ইন আঁই বেগ্গুন ফরি দিয়ুম আল্লাহ। আজিয়া মেহেরবানি গরি ঈদর দিন উপলক্ষে আঁর গুনাগান এক্কা মাফ গরি দঅ। এন্দিল্লা যিবা জীবন ভর গুনা গরে, ইবা ফইজ্জন্ত ঈদর দিন হাঁদে নে নাকি ন হাঁদে? মার মনত অইলে চোকর ফানি ঝরে নে নাকি ন ঝরে? বাফর মনত অইলে চোকর ফানি ঝরে নে নাকি ন ঝরে? গত বছরে ঈদর মাঝে আঁর বাফ আঁর ফোয়ারে বইস্যিল, আঁর বাফরে লাড়িত ধরি ধরি, হাঁদত ধরি ধরি ঈদর নামাজ ফরাইতো আনিলাম। আরকানর জমিনত থাকিতে বাবা ছাড়া ঈদর নামাজ ফইত্তো ন যাইতাম। আরকানর জমিনত থাকিতে বড় ভাইয়র ফোয়ারে ঈদর নামাজ ফইত্তো যাইতাম। আজিয়া বড় ভাইয়র দেহা নাই, মার দেহা নাই, বাবার দেহা নাই। ইন বেগ্গুন ঈদর দিন মনত আইয়েরে মানুষর চোকর ফানি ঝরে নে নাকি ন ঝরে? ইমাম সাব আওয়াজ দিয়েরে হঅদে, ও দুনিয়ার মুসলমান অল, যেই দিন মানুষ অলে ফুরান ফুরান গুনা গইজ্জে, বছরটিয়া গুনা গইজ্জে দে গুনাত্তুন মাফ চাইবল্লা ঈদর নামাজ ফইত্তো আইস্যে, অনে এন্দিল্লা গুনাগার বন্দা অক্কলর তওবারে বেকার গরি ন দিয়ো। এহনো ফইজ্জন্ত হারামি ফুশাক ফিন্দিয়েরে যারা নামাজ ফইত্তো আইস্যো, ইয়াবার টিঁয়া দি কিন্নো দে ফুশাক লইয়েরে নামাজ ফইত্তো যারা আইস্যো, ইয়াবার টিঁয়া দিয়েরে কিন্নো দে জায়নামাজ লইয়েরে নামাজ ফইত্তো আইস্যো, ইয়াবার জিনিস ঘরর মাঝে ঠালাই রাইক্যো, ইয়াবা দিয়োরে কিন্নো দে, ইয়াবা ব্যবসা দিয়োরে, ইয়াবা ব্যবসা গরিয়োরে জমাই রাইক্যো দে ফইসা দিয়োরে, ঘরর মাঝে ঢুল মাইজ্জো, হাইজ্জা মাইজ্জো, চইলর বস্তা রাইক্যো দে বন্দা। অনে এহনো ফইজ্জন্ত আল্লার হাছে তওবা ন গরো, অনর তওবা কবুল অইতো ন। ঈদর দিন হাঁদিলেও আল্লাহ অনরে মাফ গইত্তো ন। আল্লাহ হদ্দে, ومطعمه حرام، ومشربه حرام، وملبسه حرام। আল্লার নবীরে ফরমাদ্দে, ও নবী মুহাম্মদ, যিবা আঁর দরবারর মাঝে চোগর ফানি ফেলার, ফাইজ্জা টিঁয়া বেগ্গুনে চাই থাইক্কে, আল্লাহ, আঁরে মাফ গরি দঅ, তবলিগি সাথী আঁরে মাফ গরি দঅ। ইমাম সাব, খতিব সাব আল্লারে হদ্দে, আল্লাহ এক্কা আঁরে মাফ গরি দঅ। যদি মানুষ ইবার ভিতরে যদি, ফেডর ভিতরে যদি হারাম গলি বই থাইক্কে দে অইলে, মানুষ ইবা হাদ্দিনে যদি হারাম অদ্দে অইলে, ফিয়দ্দিনে যদি হারাম অদ্দে অইলে, গার মাঝে ফিন্দ্দিনে যদি হারাম অদ্দে অইলে, ও আরকানর মুসলমান, ইয়াবা ব্যবসা গরি অনে আরকানর জমিনর মালিক বনিতা। আল্লাহ বেকুফ ন, নবী বেকুফ ন, সাহাবায়ে কেরাম অক্কল বেকুফ ন। আল্লার কোরআনর হতা মিছা ন। আল্লাহ হদ্দে, إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم। অনে হাঁদিতে হাঁদিতে চোগর ফানি বেগ্গুনে যদি ফেলাই দিয়ো দে অইলে, আঁই হারামি ব্যবসা আর ন গইজ্জুম এন হই যদি তওবা ন গরো দে অইলে, হারামি ব্যবসা আর ন গইজ্জুম হই তওবা গইল্লে শুধু মাফ গরে দে ন, হারামি ব্যবসা ন গইজ্জুম হই তওবা গরনর ফরে ফরে হারামি যিয়ান অনর ভিতরে ঘরর মাঝে গইল্লা আছে, সাহাবায়ে কেরাম অক্কলর আমলর মতো আল্লার নবী যেঁত্তে শুরুত্তুন শুরুত্তুন নিশা হনরে মানা ন গরে, কিছু কিছু নিশা হার মাঝে শামিল আইস্যিল। এরফরে যেঁত্তে আল্লার নবী কঠোরতা অবলম্বন গইজ্জে, ও সাহাবায়ে কেরাম অক্কল, আজি অইতে লইয়েরে হনো ঘরর মাঝে নিশা থাকে দে অইলে ইবারে জরিমানা গরা যাইবো। এন হইয়েরে সাহাবায়ে কেরাম অক্কলে মদিনা, মক্কা মদিনার অলিয়ে গলিয়ে নিশার কুট্টা অক্কল, নিশার মটকা অক্কল, নিশার ডেরম অক্কল বেগ্গুন জাগা জাগা ফেলাই দিয়ে। মেরে মোহতরম দোস্ত বুজুর্গ, নিশার কুট্টা, নিশার ডেরম কি গইজ্জে দে হইত ফারো নে? বলে দে কিতাবর মাঝে ফরমাদ্দে নিশার কুট্টা, নিশার বোতল, নিশার বালটি, নিশার ডেরম, নিশার মটকা, মক্কার অলিয়ে গলিয়ে নালা বনি গিয়ে, সুবহানাল্লাহ। আল্লার কাছে এমন ভাবে তওবা গইজ্জে, আল্লাহ, আঁরা ন জানিয়রে ঘরে ঘরে রাইক্কিলাম, এহন যেহেতু হারাম হইয়েরে আল্লার নবী মানা গরি ফেলাইয়ে, আজি অইতে লইয়েরে ওয়াদা গরিদ্দি, শুধু জবানি ওয়াদা ন, সঙ্গে সঙ্গে জিনিস যিন হারাম বুলি হঅর, ইনরে উঁইত গরিয়রে জ্বালাই দি ফেলাইয়ে, উঁইত গরি নষ্ট গরি দি ফেলাইয়ে। আঁই এদ্দুন, ও যারা হারামর মাঝে শামিল আছো দে মুসলমানর মাইয়াফুয়া, আঁই এদ্দুনত্তুন যদি ইয়াবাত্তুন ফিরি আইতো মনে হদ্দে অইলে, ইয়াবার তওবা কি হইত ফারো নে? সঙ্গে সঙ্গে আল্লার হাছে চোগর ফানি ফেলন, আল্লাহ, আঁই ন বুঝি গইজ্জি আল্লাহ, হাইতো ন ফারি, লইতো ন ফারি, অনে আঁরে ফালিবা হইয়ো দে, লালন ফালন গরিবা হইয়ো দে, ইয়ান আঁত্তুন বুঝন ন আইয়ে। এহতল্লাই মেহেরবানি গরি অনর দরবারর মাঝে হাত তুলির আল্লাহ, আর জীবনর মাঝে ন গইজ্জুম এন হনর ফোঁয়ারে ফোঁয়ারে, অনে যদি, অনে যে হারামর মাঝে শামিল আছো, হারামি যদি অনে ঘরত যাইয়েরে উঁইত গরি দিয়ো দে অইলে, মাটির ভিতরে দিয়রে ছলি মারি ফুরাই দি ফেলাইয়ো দে অইলে, যিয়ান যেদ্দুরত আছে এদ্দুরর মাঝে নষ্ট গরি ফেলাইয়ো দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনর তওবারে কবুল গরিবো, আলহামদুলিল্লাহ। আজি আঁই এদ্দুনে জবানি তওবা গরির, কলবি তওবা ন গরির। ও আল্লাহ, আর জীবনর মাঝে ন গইজ্জুম এন হইর, কিন্তু নমাজত্তুন বাইর অনর ফোঁয়ারে ফোঁয়ারে হারাম হাজিয়ানর মাঝে শামিল অইন্নে নাকি নঅর? ও ফরদানশীন মা বইনাইন অল, সারা জীবনল্লা মনত রাকিবা, আঁই এদ্দুনে হিজরত গরিবার সময় মাঝে আল্লার সাথে আঁই এদ্দুনর কলবে ওয়াদা গইজ্জি দে আল্লাহ, আল্লার নবী যেন্দিল্লা মক্কাত্তু মদিনা হিজরত গইজ্জে দে নিজর দেশত আবার ওয়াপেস আইবল্লা। আয় আল্লাহ, আঁই এন আমলর মাঝে শামিল অইয়ুম, যে আমলর হারনে আঁই আরকানর জমিনত আইত ফারি দে এন্দিল্লা আমল গইজ্জুম। কিন্তু আঁই এদ্দুনর আমল দেখিয়রে ফুরা দুনিয়ায় আরকানর মুসলমান অক্কল হকর ফঁথত আছে দে এন হইয়রে ফতোয়া দিল্লে মানুষ অল এহন হলম লইয়রে বই থাইক্কে, শুধুমাত্র হলমর মাথাইন্না চলন্নান বাকি আছে। ও আরকানর মুসলমান অল, আঁই এদ্দুনর বাতিল ফতোয়া দিবল্লা আর বেশি দিন বাকি নাই। যে মাইয়াফুয়াইন সারা দুনিয়ার বাছা মাইয়াফুয়াইন হইয়রে সারা দুনিয়ার মুসলমান অক্কলে আরকানর মুসলমানর মাইয়াফুয়াইনদরে বিয়া গরিবল্লা তোয়াইয়ে নাকি ন তোয়া? এমন ভাবে বিয়া গরা শুরু গইজ্জিল, একেবারে সরকারর ফক্কত্তুন নিষেধাজ্ঞা দিয়েরা সরকারে যেঁত্তে বন্ধ গইজ্জে, হনো মাইয়াফুয়া যদি বাংলাদেশর মুসলমানে যদি বউ বানাইয়ে দে অইলে, মাইয়াফুয়া ইবা সহ মরদফুয়া ইবারে জিয়লখানার মাঝে রাখা যাইবো। এন যেত্তে হুকুম ফুনাই দিয়ে, বাংলাদেশর মুসলমান অক্কল আরকানর মুসলমানর মাইয়াফুয়াইন বিয়া গরনত্তু এক্কা ফিছা গিয়ে। আর না হয় গোডা 8 বছরর ভিতরে আরকানর মুসলমানর মাইয়াফুয়াইন যুন আছে, উন শুধু বাংলাদেশিত্ত অক্কলে বিয়া গইত্তো দে ন, সারা দুনিয়ার মুসলমানে বিয়ার বউ বানাইতো। মেরে মুহতরম দুস্ত বুজুর্গ, যে মাইয়াফুয়াইন্তর সুনাম অইতে অইতে আল্লাহর আরশ মহল্লাত ফইজ্জন্ত সুনাম ফোঁছি গিয়ে। আল্লাহ বলে হনো বন্দা বন্দিরে যদি মহব্বত গরে দে অইলে, আল্লায়ে আসমানওয়ালারে হই দে, আসমানওয়ালা, তুহিব্বুনাহু, তোঁয়ারা বেগ্গুনে বন্দা ইবারে মহব্বত গরো। এরফরে জমিনওয়ালা যারা আছে বেগ্গুনরে হই দে, জমিনওয়ালা, তোঁয়ারা বেগ্গুনে ওই জাতির হাসলত ইয়ানরে বেগ্গুনে ফছন্দ গরো। তইলে বুঝা গেল দে যিয়ানরে আল্লায়ে মহব্বত গইজ্জিল, সারা দুনিয়ার মুসলমান অক্কলরে মহব্বত গরিবল্লা এলান গরি দিয়ে, এন্দিল্লা এক্কান এলান ইয়ানরে আঁই দনর কিছু হারাফ আমলর হারনে হাডি ফেলাইতে বলে আর বেশি দিন বাকি নাই। যে তালিকার মাঝে আরকানর মুসলমানর মাইয়াফুয়াইন বেশি ফরদাওয়ালা আছিল, এহন জবানত্তুন কি বাইর অদ্দে হইত ফারনে? আরকানর মাইয়াফুয়াইন যুন আছিল, সারা পৃথিবীর মুসলমান অমুসলমান মাইয়াফুয়াইন যুন আছিল, বেগ্গুনত্তুন আরো হারাফ, নাউজুবিল্লাহ। কিয়ল্লা হইত ফারনে মেরে মুহতরম দুস্ত বুজুর্গ, বাংলাদেশর জমিনর মাঝে আসলে বাংলাদেশর জমিনর মাঝে এন্দিল্লা হনো খোলামেলা স্পষ্ট হনো, এন্দিল্লা স্পষ্ট গুনার হাছে হনো ফইজ্জন্ত জারি ন, চালু ন। যিন খ্রিস্টান অক্কলে উলঙ্গ অইয়েরে সারা দুনিয়ার মানুষ অক্কলে মাইয়াফুয়া মরদফুয়া শরীলর মাঝে খস ছাড়া অইয়েরে জেনার মাঝে শামিল অর, হাইওয়ানর মতো শামিল অর, ইন আইজ ফইজ্জন্ত বাংলাদেশর মাঝে জারি গরি ন ফারে। আঁই দনে আরকানর দিল ভাঙা মুসলমান অনর ফরিও, গুনা ছাড়া মুসলমান অনর ফরিও, আঁই দনর ঘরর মাইয়াফুয়া মরদফুয়া এমন বেহায়া বনি গিয়ই, ফরদাওয়ালা মাইয়াফুয়াইন্দরে ফইজ্জন্ত বেফরদা বানাই ফেলার। মেরে মুহতরম দুস্ত বুজুর্গ, গত দুদিন আগে, একদিন আগে এক্কান ভিডিও অনরা দেইক্কন, উগ্গুয়া বুড়া মানুষ, উগ্গুয়া বুড়া মানুষ, মানুষ অদ্দে ইবা আমির সাব ফাল্লা, এন্দিল্লা উগ্গুয়া লাম্বা দাড়িওয়ালা মানুষ, আরকানর মাইয়াফুয়ারে সুন্দর গরি কুলত লইয়েরে জেনার শামিল গরার, জেনার নজরে চার, সারা দুনিয়ার মুসলমান অক্কল হঅর, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, আরকানর মুসলমান অক্কলরে কাফের লাগাই দিয়েরে কাফেরর জুলুম হাবাই বাংলাদেশত ফোঁছাইয়ে, এ বাংলাদেশর মুসলমান লাগাই দিয়েরে, আল্লায়ে বাংলাদেশর মুসলমানর ভিতরে তাকত গলাই দিয়েরে, আরকানর মুসলমান অক্কলরে ফঁতে ফঁতে ছেঁচা ফাইবো ফান লাগের। মেরে মুহতরম দুস্ত বুজুর্গ, এক্কান এক্কান আজাব যিন আইয়ের, ইন অনরার হাত ফিস্তান গুজরি গিয়ে দে হনোদিন ন দেখো। এন্দিল্লা বিয়ারাইম্মা, ঘর ঘর বিয়ারাইম্মা উডিয়োরে নমাজসান সুন্দর গরি ফরিবল্লা যাইবার মতো তাকত ন থাকের। এন এন বিয়ারাম, তারার মুখত্তু বয়ান গরেদ্দে আঁরার হায়াতর মাঝে ন দেখি এন্দিল্লা বিয়ারাম। একজনত্তু অইতো দিলরে বুঝ দি ফাইত্তো, মনরে বুঝ দি ফাইত্তো। ফুরা মহল্লার মাঝে ঘর হাইন্দিয়া, ঘর হাইন্দিয়া বেগ্গুনত্তু বিয়ারাম চলের না নাকি ন চলের? রাস্তাত যাইলে মনরে বুঝ দি ন ফারে ফান, সরকারি বাহিনী অল অনরে গ্রেফতার গরের না নাকি ন গরের? অনর মারে চাইতো যাইতো ন দের, অনর বাফ মরি গিয়ে দে, ইয়ানো বিশ্বাস ন গরের। অনর জেরফুয়া উগ্গুয়া মরি যার গই দে, ইয়ানো বিশ্বাস ন গরের। অনর মায়ে অনর চেহারা চাইবল্লা আজ্জু লাগে দে, ইয়ানো বিশ্বাস ন গরের। অনর মাইয়া উগ্গুয়া ডেলিভারি অইয়ে, এক্কা আনিবল্লা যাইবল্লা চর, ইয়ানো বিশ্বাস ন গরের। লাডর ফোয়া হালিয়াই যদি অই থাকে, ইবারে রাস্তা ফার অইতো ন দে, সেনাবাহিনী অক্কলে জাগা জাগা বুয়া গরাই রাখের নে নাকি ন রাখের? ইন হন্দিল্লা জুলুম অনর মনে মানের নে, মনে বুঝনত আইয়ের নে? মনে মনে হঅদ্দে কি আঁরারে যদি রাস্তার মাঝে বাঁধি রাখিতো বল্লা মনে হঅদ্দে অইলে, গাড়িত্তু লামাই ফেলাই বল্লা মনে হঅদ্দে অইলে, আঁরারে একেবারে আরাকান ক্যাম্পর মাঝে যে গিরা দিয়ে, গিরাত্তু নেইলতো ন দিলে ফুরাই যাইতো অয়। কিন্তু গিরাত্তু নেইলিবল্লা সুযোগ গরি দে, গিরাত্তু নেইলনর ফরে রাস্তার মাঝখানে যাইয়েরে কেল্লা এনগরি জুলুম গরের হয়, অনর মনর হতা ইয়ান হনো কিয়রে যাইয়েরে বুঝাইবার হনো তাকত আছে নে? হনো কিয়রে একদিন সারা দিন বুঝাইলেও বুঝিবল্লা তারা তৈয়ার ন অইবো, হনো কিয়রে দুঃখর হতা বুঝাইলেও বুঝাই ন ফারিবা। আল্লাহ হদ্দে, ইন্নাল্লাহা লা ইউগাইয়িরু মা বিকাওমিন হাত্তা ইউগাইয়িরু মা বিআনফুসিহিম। أنفسهم। অনর হালতরে অনে নিজে যেতুক্কুন ফাল্ডাই ন ফারো, আল্লায়ে গাইর কওমর হালতরে হনদিন ফাল্ডাই ন দিবো। জালেম জালেমি দিল লইয়েরে ফঁতত বই থাইক্কে দে, এ জালেমে তোরে হত্যা গরিবল্লা, কতল গরিবল্লা চাদ্দে ইয়ান। তুই তোর হালতরে তুই যেতুক্কুন ফইয্যন্ত ফাল্ডাই ন ফারো, ততুক্কুন ফইয্যন্ত আল্লায়ে গাইর কওমর হালতরে ফাল্ডাই ন দিবো। ও ফর্দানশীন মা বইনাইন অল, আঁই এদ্দনে আরকানর জমিন ছাড়ি আইস্যি দে, আঁই এদ্দনত্তু এক্কান মকসদ আছে নে নাকি নাই? আছে না যে? আরকানর জমিন ছাড়ি আইস্যি দে মকসদ আছে নে নাকি নাই? আরকানর জমিন ছাড়িয়রে বাংলাদেশর জমিনত আইস্যি দে হাইবল্লা ন, রেশন হাইবল্লা ন, ঘুম যাইবল্লা ন। আরকানর জমিন ছাড়িয়রে বাংলাদেশত আইস্যি দে, আরকানত দুসরা বার ওয়াপেস যাইবল্লা। আর না হই মেরে মোহতরম দোস্ত বুজুর্গ, ফুয়া এক কুলত গিয়ই, মা এক কুলত গিয়ই, বাফ এক কুলত গিয়ই, দাদা এক ক্যাম্পত গিয়ই, দাদি এক ক্যাম্পত গিয়ই, নানা এক ক্যাম্পত গিয়ই, নানি এক ক্যাম্পত গিয়ই। আরকানর জমিনর মাঝে আইস্যিল দিয়া গুষ্টি গুষ্টি মিলাইয়া মিলাইয়া আইস্যিল না নে? وجعلناكم شعوبا وقبائل لتعارفوا। আল্লায় আঁই এদ্দে অনরে কবিলা কবিলা বানাইয়ে, আঁই এদ্দে অনরে গুষ্টি গুষ্টি বানাইয়ে, একজনে আরেকজনরে চিনে ফান, একজনে আরেকজনত্তু মহব্বত লাগে ফান। একজন যদি মুসিবতত ফইজ্জে দে অইলে আরেকজন দুঁরি নেলিয়রে তোঁয়ারে বাঁচা ফান। একজন যদি বেয়ারাইম্মা অইয়ে দে অইলে আরেকজনে ধরিয়রে হাঁদত গরিয়রে হাসপাতাল নিযা ফান। আল্লায় অনরে কবিলা কবিলা বানাই দিয়ে, মা বাফ বেগ্গুনরে একসাথে এক জমিনর মাঝে রাখিবার ব্যবস্থা গইজ্জিল। আজিয়া জমিন ইয়ান ছাড়িয়রে দাদার ক্যাম্পত গিয়ই, দাদা আরেক কবরস্থানত, দাদি আরেক কবরস্থানত, মা এক কবরস্থানত, মা বাফ আরেক কবরস্থানত। ও মুসলমানর মাইয়াফুয়া, মরতফুয়া, মুসলমানর হালত হদিয়ান এন্দিল্লা হনদিন অই ন ফারে। কাফের অক্কলত্তুন নসল ঠিক নাই যে তল্লা, কাফের অক্কল হনে হডে মরের হই ন ফারে। ইতারাত্তুন একজনত্তু আরেকজনল্লা, আঁই এদ্দে অনে মুসলমান অইয়রে মাত্তু বাফল্লা যেইল্লা মহব্বত, বাফত্তু মাল্লা যেইল্লা মহব্বত, কাফের অক্কলর দিলর ভিতরে বলে মহব্বত ইয়ান নাই। ইন হাইওয়ানর মতো জীবন হাডার, মারে হাইওয়ানে ছোড বাইচ্চায়ে, মা গাই যদি অদ্দে অইলে দঁরা গরিয়ে, হারল গরিয়ে, মা অনর ফরি ইবার গার উঅরে উডে না নাকি ন উডে? কুঁইরে মা ছ বিয়াই দে, ছ ডঁর অইলে কুঁইরর গার উঅরে উডে নে নাকি ন উডে? হাইওয়ানত্তু যেন্দিল্লা মা বাফ ফরক নাই, ভাই বইন ফরক নাই। ইয়ায়ও কাফের অক্কল যারা হাইওয়ানি তরিকালে জীবন হাডার, ইতারাত্তুনও মা দে বাফ ফরক নাই। ও মুসলমানর মাইয়াফুয়া, মরতফুয়া, আরকানর মুসলমান অক্কলত্তুন যদি মা দে বাফ যদি ফরক ন থাকে দে অইলে, মা দে বাফ যদি তারাত্তুন মিল থাকে দে অইলে, মা দে বাফর মহব্বত থাকে দে অইলে, একজন এক বিলত, একজন আরেক বিলত, একজন এক কোনাত, আরেকজন আরেক কোনাত, হনদিন, হনদিন অই ন ফারে। এন্দিল্লা খ্রিস্টানি জিন্দেগি যদি আরেক বছর, 2 বছর যদি চালাইদ্দে অইলে, ডঁর ডঁর নেককার নেককার মানুষ অলর দাড়ি সাদা অই যাইবোই, মাথার চুল সাদা অই যাইবোই, চকর বন ঝরি যাইবোই, চকর জুতি নষ্ট অই যাইবোই। মুসলমানর মাইয়াফুয়া, মরতফুয়া, যারা বোরহা গাত দি দিয়রে ঘরত্তুন নেলের, ইহুদি খ্রিস্টান অক্কলর তরিকালে চলিতো চার, এ মুসলমানর মাইয়াফুয়া, মরতফুয়া, ইনরে হতদিন ফর অনত্তুন খ্রিস্টান হইয়েরে নাম ডাকা ফরিবো। ইনরে মুসলমান ফলনার ঝিরফুয়া, ফলনার মরতফুয়া হইয়েরে তাকত আর ন থাকিবো। এন এক্কান সময় আইবার আগে আগে আল্লার সাথে সারেন্ডার অইয়েরে যদি আঁরা যাইত ফারি দে অইলে, আল্লাহ হদ্দে, ও বন্দা, তোর নাম্মান আঁই খাসারাওয়ালার তালিকাত্তুন হাডি দিয়ি, আলহামদুলিল্লাহ। وتواصوا بالحق، وتواصوا بالحق। ইমাম সাব, খতিব সাব, তবলিগিওয়ালা সাব, জিম্মাদার সাব, এন্দিল্লা মাঝি সাব, দামি দামি যারা মানুষ আছে, বেগ্গুনে হক্কর দাওয়াত দের, হক্কর হতা, কলিমার হতা বুলন্দ গরি হঅর, আত টানিয়রে হঅর, বড় আওয়াজ দিয়রে হঅর। এন্দিল্লা যদি হকর দাওয়াত দি আঁরা যদি গফলতি ন গরে দে অইলে, আঁরে মারিলে মারক, হাডিলে হাডক, নাহক্কররে যদি মারি ফেলাদ্দে অইলে, হক্কররে মরিলে আর কি অসুবিধা আছে? এন হইরে যদি হক্কর দাওয়াত যদি দি যাদ্দে অইলে, আল্লাহ হদ্দে, বান্দা ইবার নাম্মানও খাসারা হই দি তারার নামত্তুন বাইর গরি ফেলাইয়ুম, আলহামদুলিল্লাহ। এরফরে 4 নম্বরর মাঝে وتواصوا بالصبر। কিতাবওয়ালা মুফাসসিরিনে কেরাম অক্কলে তাফসির গরেদ্দে, وتواصوا بالصبر أي وتواصوا بالصبر على المعصية। معصية। গুনাহ গইত্তো চার, বন্দাত্তু মনে হদ্দে গুনাহ গরিবল্লা, মনরে মনে বুঝ দিয়ে গুনাহ ইয়ান গইত্তাম ন, গুনাহ ইয়ান গইল্লে জাহান্নামত যাইবো হইয়ে, মনে হদ্দে যাইবল্লা, মনরে বাঁধি রাখিয়রে যদি তুঁই ন যাইয়রে যদি সবর গইজ্জো দে অইলে, ও বন্দা, তোর নামও আল্লায়ে কাফের অক্কলর নামত্তুন হাডি দিবো। আলহামদুলিল্লাহ। আজি আঁই এদ্দে অনত্তুন এই চাইরগান গুণ ইয়ান আছে নে নাই? অনরা অনে নিজে ফতোয়া দিত ফারিবা, নিজে নিজে বুঝিত ফারিবা। অনত্তুন এক্কান যদি গুনার হাজ গইত্তো মনে হদ্দে অইলে, হারামি ব্যবসা গইত্তো মনে হদ্দে অইলে, হারামি অলর ফোঁয়ারে তিয়াইতো মনে হদ্দে অইলে, হারামি অলর ফোঁয়ারে হাইতো মনে হদ্দে অইলে, হারামি অলর লই বন্ধুত্ব গইত্তো মনে হদ্দে অইলে, হারামি অলর লই দুস্তিগিরি গইত্তো মনে হদ্দে অইলে, অনে যদি মনরে মনে বুঝ দন, আল্লাহ হদ্দে, "وكونوا مع الصالحين"। ও দুনিয়ার মুসলমানর মাইয়াফোয়া, মরতফোয়া, মাইয়াফোয়াইন অইলে নাফরমান মাইয়াফোয়ারে বান্ধবী ন বানাবি, মরতফোয়া অইয়স দে অইলে নাফরমান মরতফোয়ারে বন্ধু ন বানাবি। অনে যদি নামাজি অই দে অইলে বেনামাজির সাথে উডা-বইডা ন গরিবা। অনে যদি নেককার বন্দা অই দে অইলে বদকার বন্দা অক্কলর ফোঁয়ারে উডা-বইডা ন গরিবা। আল্লাহ হদ্দে, "وكونوا مع الصالحين"। নেক বন্দা অক্কলর ভিতরে শামিল অ, নেক বন্দা অক্কলরে দুস্ত বানো, নেককার মানুষ অক্কলরে তোঁয়ার প্রিয় বানো, তোঁয়ার আদর দয়া বানো। আল্লাহ পাক রব্বুল আলামিন অনে যে গুনাহ গরিবার সময় মাঝে অনে নেক বন্দারে বন্ধু বানাই দিয়ানর উসিলায় অনর যে হারাফ হাজ গরিবল্লা নিয়ত গইজ্জো দিয়ানত্তুন আল্লাহ তাআলা নেক বন্দার উসিলায়, নেক বন্ধুর উসিলায় অনরে হারাফ হাজ ইয়ানর মাঝে ন গরিয়রে সবরর মাদ্দা দিবো। আলহামদুলিল্লাহ। মেরে মোহতরম দোস্ত বুজুর্গ, যারা তবলিগি সাথী অলরে বন্ধু বানাইয়ে, দোস্ত বানাইয়ে, তবলিগি সাথী অলরে বন্ধু বানন মানে, দোস্তি বানন মানে 3 দিন্নার মাঝে সময় দন, এক চিল্লার মাঝে সময় দন। যারা এক চিল্লাত গিয়ে, যারা 3 দিন্নাত গিয়ে, ইতারা হনোদিন জেনার হাজর মাঝে শামিল অইত ফারিবো না হনোদিন। হনো বন্দা যদি চিল্লাত গিয়ে দে অইলে, আরকানর জমিনত থাকি দে, বাংলাদেশর জমিনত আয়, চিল্লাত গিয়ে দে হনো চিল্লা মাইয়াফোয়ার লইয়েরে জেনা গইজ্জে হদে এন্দিল্লা হনোদিন প্রমাণ ফাইয়ো না হনোদিন, হনোদিন ন ফঅ। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, "وكونوا مع الصالحين"। নেককার মানুষ অলরে সাথী বানাইবা। আল্লায় তুই নেককার বন্দা অক্কলর ফোঁয়ারে যতদিন থাকিবি, আল্লায় তোরে জেনার হাজত্তুন, কবিরা গুনাত্তুন হেফাজত ফরমাইবো। আলহামদুলিল্লাহ। ও মেরে মোহতরম দোস্ত বুজুর্গ, কেনে অনর হেফাজত ফরমাইয়ে দে হইত ফারো নে? অনত্তুন গুনার হাজ গরিবল্লা মনে চাইল, দিলে মনে মহাব্বত অইল, দিলর মাঝে টান হাইয়ে গুনার মাঝে শামিল অইবল্লা, ফলনার মাইয়াফোয়ার তুহমত লাগাইবল্লা মনে মনে শামিল অর, দুস্ত আইয়েরে হদ্দে, বন্দা, এজতেমাই আমলর মাঝে জড়ি যঅগই, ঘুমত্তুন উডি যঅগই, তাহাজ্জুদ নামাজ ফরা শুরু গরো, এশরাক নামাজ ফরা শুরু গরো, আওয়াবিনর নামাজ ফরা শুরু গরো, এজতেমাই আমলর মাঝে বই যঅগই, এজতেমাই সামান তৈয়ার গরি রাখো, এজতেমাই ফইসা তৈয়ার গরি রাখো, এজতেমাই ভাবে বয়ানর মাঝে বই যঅগই, এজতেমাই ভাবে হালকার মাঝে বই যঅগই। এন যেত্তে আফন দুস্ত, আফন বন্ধু যেত্তে টাইমে টাইমে হাম ভাগ গরি দে ফেলাই, বন্দা ইবা গুনার হাজত্তুন মুখ ফিরাইয়েরে নিজরে নিজে সবর গরিবল্লা এক্কান আল্লায়ে তাকত ফয়দা গরি দিয়ে, আলহামদুলিল্লাহ। এতল্লা হদ্দে, "وتواصوا بالصبر"। ও মুসলমানর মাইয়াফোয়া, মরতফোয়া, গুনার হাজত্তুন যদি ফেরত আইয়েরে, অনর নিজর নফসরে যদি গুনার হামর মাঝে ন যাইয়েরে, ইনতু মানাই ফাইজ্জো দে অইলে, গুনার হাজর মাঝে ন যাইলে অনর দিলর মাঝে যে বেতা আইবো, যে ফেরেশানি আইবো, ইয়ানর মাঝে যদি অনে সবর গরি ফাইজ্জো দে অইলে, আল্লাহ পাক রব্বুল আলামিনে অনর নাম বদকার মানুষ অক্কলর নামত্তুন হাডি দিবো, আলহামদুলিল্লাহ। মেরে মোহতরম দোস্ত বুজুর্গ, ইন অইলদে সূরা আসরর কিছু তরজমা, কিছু তফসির। এরফরে আল্লাহ কোরআনর মধ্যে ফরমাদ্দে, আঁই এদ্দে অনে যদি নেক আমল গরিদ্দে অইলে আল্লায় কি হাদিয়া দিবো? إن الذين آمنوا وعملوا الصالحات, যে সমস্ত মানুষ অলে নেক আমল গরিবো, من عمل صالحا من ذكر أو أنثى, মাইয়াফোয়া অক, মরতফোয়া অক, যারা নেক আমল গরিবো, নেক আমল হঅন হইয়্যে যে চাইরগানত্তুন হনো মানুষ যদি নেক আমলর মাঝে হনো এক্কান হামর মাঝে শামিল অইত ফাইজ্জে দে অইলে, فلنحيينه حياة طيبة। আল্লাহ বন্দা ইবারে বলে দুনিয়ার মাঝে হনোদিন বেইজ্জিত্তা শরীর লইয়েরে দুনিয়ার মাঝে ফেলাই ন রাখিবো, আলহামদুলিল্লাহ। এন এন মানুষ অল দুনিয়ার মাঝে আছে, মানুষ ইবার শরীল সৌন্দর্যা, গার রং সৌন্দর্যা, ডিজাইন সৌন্দর্যা, মানুষ ইবার হঅরর পোশাক চাইলে দামি দামি মাইনষর ঢিক্যা লাগে, কিন্তু মানুষ ইবার মাথার ভিতরে শান্তি নাই, কলবর ভিতরে শান্তি নাই। এন্দিলা মানুষ দুনিয়ার মাঝে আছে না নাকি নাই? ফইসার কমতি নাই, টাকার কমতি নাই, ঘরর কমতি নাই, ক্ষমতার কমতি নাই। ইবা মানুষ ইবার ফিছনে ফিছনে ঢুলা একজন ন, 20 জন ফইয্যন্ত আঁড়ে, কিন্তু মানুষ ইবার মনর ভিতরে শান্তি নাই। আল্লাহ হদ্দে, "فلنحيينه حياة طيبة"। আল্লায় অনরে এন এক্কান হায়াত দিবো, যিয়ানরে হায়াতে তৈয়বা বুলি হঅ। হায়াতে তৈয়বার মুফাসসিরিনে কেরাম অক্কলে তফসির গরেদ্দে, দুনিয়ার হনো টেনশন মানুষ ইবার আল্লাহ মাথার মাঝে ন রাখিবো, আলহামদুলিল্লাহ। দাওয়াত তবলিগর সাথী অল, আল্লাহর রাস্তার মাঝে 3 দিন সময় দের, এক চিল্লা সময় দে, ঘরর মাঝে আছে দে ইয়ানরও টেনশন নাই, ন থাকিলেও টেনশন নাই। তবলিগত যাইয়েরে যেঁত্তে চোগর ফানি ফেলাই, আল্লাহ, আল্লাহ হদ্দে, ও বন্দা, তুই যে টেনশন ছাড়া জীবন হাডার, আঁই তোরে টেনশন ছাড়া জীবন হাডাই দিয়ি, তুই চোগর ফানি ফেলার, কি হারনে ফেলার আঁই বুঝির, তোর মন বেথা লাগিবো, তোর কলবর মাঝে বেথা লাগিবো, তোরত্তু মাথা ঘুরাইবো বন্দা। চোগর ফানি আর ন ফেলাই, চোগর ফানি ফুডা ফরিবার আগে আগে আল্লায়ে তোর জিন্দেগির সমস্ত আশারে ফুরা গরি দিবো, আলহামদুলিল্লাহ। মেরে মুহতারাম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কল ঘরর মাঝে হাইবল্লা থাকিলেও, ন থাকিলেও মসইদ মাদ্রাসা ফেলাই দিয়ে ন হনোদিন, মসইদ মাদ্রাসা বাদ ন দে। বেতন ফাইলেও ন ফাইলেও, 2000 দিলেও, 3000 দিলেও, ইমাম সাব আজিন্না বিন্না আইয়েরে নমাজ ফরার না নাকি ন ফরার? ও মেরে মুহতারাম দোস্ত বুজুর্গ, আঁই গুনাগার বন্দা, আঁই গুনাগার বন্দার ইনকাম হ টিঁয়া হইত ফারো নে? মাসে কমপক্ষে 50,000 টিঁয়া আল্লায় ইনকাম গরার। কিন্তু এন এন উলামায়ে কেরাম অক্কল ক্যাম্পর ভিতরে আছে, যে উলামায়ে কেরাম অক্কল চাইরগুয়া ফাঁচগুয়া ফোয়া লইয়েরে জীবন হাডার, সোয়া সাতগুয়া ফোয়া লইয়েরে জীবন হাডার, সমাজর সবচাইতে বড় জিম্মাদারি মাথাত লইয়েরে আঁড়ের। ইমাম সাবর নমাজ যদি বাতিল অদ্দে অইলে সমস্ত মুসল্লিয়ানে কেরাম অক্কলর নমাজ বাতিল অই যাইবোই। ইমাম সাবর নমাজ যদি মকরুহ অদ্দে অইলে সমস্ত মানুষ অলর নমাজ মকরুহ অই যাইবো। الإمام ضامن। আল্লার নবী ফরমাদ্দে, হনো মুক্তাদি যদি ইমাম সাবর ইক্তেদা গরেদ্দে অইলে ইমাম সাব বেগ্গুনর জামানত কবুল গইজ্জে, আলহামদুলিল্লাহ। যে মানুষ আঁরার দুঃখে সুখে উঠতে বসতে, ঈদর দিন, কোরবানর দিন, জুমার দিন, ফাঁচ ওয়াক্ত নমাজর দিন, আঁই এদ্দে অনরে এক্কান জন্নতত যঅনর এক্কান রাস্তা আজিন্না বিন্না দেহাই দের। মানুষ ইবাত্তুন যদি 30,000 টিঁয়া, 40,000 টিঁয়া মাসে খরচ অদ্দে অইলে, ইবারে হন আক্কলে, হন ব্রেইনে, হন আকলে 5000 গুয়া টিঁয়া দিয়েরে আঁরা নমাজ ফরাই? আঁরা যেন্দিল্লা দাম দির, ইমাম সাব এন্দিল্লা দাম দিয়েরে নমাজ ফরাইবো। যেন্দিল্লা বেতন দির, এন্দিল্লা মন দিয়েরে নমাজ ফরাইবো। ইমাম সাবর যদি মন খুশি রাখি ফাইজ্জো দে অইলে, দিল খুশি রাখি ফাইজ্জো দে অইলে, আল্লায়ে অনর এবাদতর মাঝে আল্লায়ে মজা ফয়দা গরি দিবো। মেরে মুহতারাম দোস্ত বুজুর্গ, ইমাম সাবর বেতন 5000 অইলেও, ইমাম সাবর বেতন 5000, 4000 অইলেও, মসজিদর মাঝে ফন্না ফরাদ্দে মুহাদ্দিস সাব, মুফতি সাবর বেতন যদি 7000, 8000 অইলেও, আল্লার বন্দা, আল্লার নেক আলেম বন্দা, ইবা মাদ্রাসা হনোদিন ছাড়ি দিয়েরে ন যাগই, মক্তবরে ছাড়ি দিয়েরে ন যাগই। এন্দিল্লা নেক আমল, নেক বন্দা অক্কল যেত্তে আল্লার হাঁছে রাইতে উডিয়েরে হঅ, আয় আল্লাহ, قلب شاکر دے مجھے اور رونے والی آنکھیں دے۔ قلب شاکر دے مجھے اور رونے والی آنکھیں دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ ইমাম সাবে ফোঁয়াইত্তে উডি উডি আল্লার দরবারর মাঝে চোগর ফানি ফেলার, আল্লাহ, অনর বন্দা অলে ন বুঝের দিরি, আঁই কি ইতারারে ফেলাই হডে যাই ফাইজ্জুম আল্লাহ। আয় আল্লাহ, আঁই ন থাকিলে ঈদর নমাজ ফইত্তে হষ্ট অই যাইবোই, কোরবানর ঈদর নমাজ, রোজার ঈদর নমাজ, জুমার নমাজ ফইত্তে হষ্ট অই যাইবো আল্লাহ। অনর বন্দা অলে ন বুঝের বুলি কি আঁই কি ন বুঝিয়ুম নে? অনে আঁরে হইয়ো দে ন নে, আঁই আলেমর খেতাব গরি হইয়ো দে ন নে, إنما يخشى الله من عباده العلماء। সারা দুনিয়ার মধ্যে যেদুন মখলুক ফয়দা গইজ্জে আল্লাহ তাআলা, ইনসান জাতি অলর ভিতরে যেদুন মুসলমান মুমিন মাইয়াফোয়াইন মরতফোয়াইন আছে, ইনর ভিতরে শ্রেষ্ঠ ইমানদার, শ্রেষ্ঠ আল্লার ডরইয়া মুত্তাকির নাম অইলদে উলামায়ে কেরাম অক্কল। উলামায়ে কেরাম অক্কলর তকওয়াত্তিন আরো দুনিয়ার হনো মানুষ তকওয়ারে বাড়াই ন ফারিবো, এন হইয়ো দে ন নে? উলামায়ে কেরাম অক্কলত্তিন আরো আল্লারে ডরা দে এন্দিল্লা হনো জাত নাই, এন হইয়ো দে ন নে? বালে নমাজ যদি কজা অই গিয়ে দে অইলে আর নমাজ ন ফরে, কিন্তু উলামায়ে কেরাম অক্কলে গার মাঝে কুর্তা ন থাকিলেও ঘরর মাঝে জায়নামাজ লইয়েরে নমাজ আদায় গরি দে না নাকি ন দে? উগ্গুয়া আলেম যত বড় তাজকিয়া লইয়া অউক না কেন, যত বড় সুদহইয়া অউক না কেন, যত বড় ঘুষহইয়া অউক না কেন, যত বড় নাফরমান বন্দা অউক না কেন, আলেম যদি অইয়ে দে অইলে বন্দা ইবা নমাজরে হনোদিন কজা গরি ন ফারিবো। যে আলেম সমাজর মধ্যে নমাজ কজা গরেদ্দে দেহা যাইবো, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, ইবারে ইমাম ন বানাইবা, ইবারে মুহাদ্দিস ন বানাইবা, ইবারে মুফতি সাহেব ন বানাইবা, ইবারে জিম্মাদার ন বানাইবা। আলেম যদি অইয়ে দে অইলে নমাজ হনোদিন কজা গরি ন ফারিবো। হনো হারণে যদি কজা অইয়ে দে অইলে আতিক্কা আল্লার দরবারর মাঝে তওবা গরিয়রে ইবাত্তুন ইয়ানত্তুন ফিরিয়া যা গরিবো। এতল্লাই সমাজর মাঝে কিছু আলেম নামর মানুষ অল কুর্তা গাত দি দিয়রে মসইতর মিক্কা উগ্গুয়া সইজদা উদ্দা ন ফরে, নমাজ হডে ফরন হইলে হদে ঘরর মাঝে ফরি দি, নমাজ হডে ফরি দে, ঘরর মাঝে ফরি দি, হুঁশিয়ার, এন্দিল্লা আলেম অলরে হনোদিন ইমাম ন বানাইবা। এইল্লা আলেম অলরে যদি ইমাম বানাইলে যদি আবার নমাজর ইবাত্তুন আদত বনি যাইবো দে অইলে, এন্দিল্লা হনো লক্ষণ দেহা যাইলে ইমাম বানাইবা। আর না হয় অনরা বেগ্গুনরে খারাপ রাস্তার মাঝে শামিল গরাই ফেলাইবো। এতল্লা আল্লাহ হদ্দে কুরআনর মাঝে মুত্তাকি হারে হঅ, যিবার ভিতরে তাকওয়া এমন ভাবে আছে, যিবা হনোদিন নমাজ কজা ন গরে, আতিক্কা যদি নমাজ কজা অইয়ে দে অইলে ইয়ান আল্লার দরবারর মাঝে শর্মিন্দা উঠা। ইবারে হদে আলেম, হক্কানি আলেম। এই আলেমর তারিফ গরিয়রে হদ্দে, সারা দুনিয়ার যেদুন মুসলমান আছে, বেগ্গুনত্তুন আরো ওই সমস্ত জাতি, ওই সমস্ত মানুষ অল আঁরে বেশি ডরা, যে সমস্ত মানুষর নাম রাখা গিয়ে দে আলেম। এতল্লা মেরে মোহতরম দুস্ত বুজুর্গ, এ উলামায়ে কেরাম অক্কলে ফাইলিও ন ফাইলিও আল্লার দরবারর মাঝে এমন কান্নাকাটি গরে, আল্লায়ে 5000 টিঁয়ারে 25,000 টিঁয়া বানাই বরকত দিয়ে না নাকি ন দে? এতল্লা মেরে মোহতরম দুস্ত বুজুর্গ, আঁই এদ্দে অনরে আল্লাহ তাআলা নেক আমল গইজ্জি দে অইলে, ফালানুহয়িয়ান্নাহু হায়াতান তাইয়্যিবা। আল্লাহ তাআলা অনে যতদিন দুনিয়ার মাঝে জিয়াদা থাকিবা, ততদিন আল্লাহ তাআলা অনরে হায়াতে তৈয়বা, নেক হায়াত দিবো, যে হায়াতর মাঝে হনোদিন অনত্তুন টেনশন ন আইবো। টেনশন আইলেও হনো এক্কান আমলর মাধ্যমে টেনশন ইয়ান তছনছ অই যাইবো, আলহামদুলিল্লাহ। অনত্তুন স্থায়ী, অনর জানর ক্ষতিও, মালর ক্ষতিও, অনর এবাদত ক্ষতিও, এন্দিল্লা হনো টেনশনর মাঝে বলে আল্লাহ অনরে ন রাখিবো, আলহামদুলিল্লাহ। ইয়ানরে হদ্দে ফালানুহয়িয়ান্নাহু হায়াতান তাইয়্যিবা, হায়াতান তাইয়্যিবা, এন নেক হায়াত, এন ফরিষ্কার হায়াত অনরে দিবো, আল্লায়ে অনর ফেডর ভিতরে হারামি গেজা ফইত্তো ন দিবো, আলহামদুলিল্লাহ। কি আমল গইল্লে যে? নেক আমল গইল্লে। এন অইলো এক নম্বর ফায়দা। আর এক্কান ফায়দা লেইক্কে দে, ফালানুহয়িয়ান্নাহু হায়াতান তাইয়্যিবা ওয়ালানাজজিয়ান্নাহুম আজরাহুম বিআহসানি মা কানু ইয়ামালুন। আল্লাহ বন্দা অল ইনরে এন্দিল্লা বদলা দিবো। ইবা আল্লাহ তাআলার হাঁছে নেক আমল যেন্দিল্লা গইজ্জে, ইয়াত্তিন আরো ডাবল গরিয়রে আল্লাহ অনরে বদলা দিবো, আলহামদুলিল্লাহ। আঁই এদ্দে অনে দোয়ানর মাঝে 500 টিঁয়া দি এক্কান জিনিস কিনতো যাইলে, 500 টিঁয়া জিনিস, 500 টিঁয়া দি যিয়ান কিনা ফা যা, ইয়ান দিবো দে। যিয়ানর দাম 1000, ইয়ান 500 টিঁয়া দি হনোদিন দিবো নে? ন দিবো। কিন্তু আঁই এদ্দে অনে নেক আমল গইজ্জি দে অইলে, নেক আমলর তফসির আগে গরি ফেলাই। নেক আমল যদি গইজ্জি দে অইলে, আল্লায়ে আঁই নেক আমলরে যে তরিকা লই গইজ্জি, যেদ্দুর দামি গরি গইজ্জি, আল্লায়ে ইয়াত্তুন আরো বেশি দামি গরিয়রে অনরে আজর সওয়াবর মালিক বানাইবো, আলহামদুলিল্লাহ। এরফরে হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরদফুয়া, হনো কেউ যদি নেক আমল গইজ্জে দে অইলে, নেক আমল মানি ফরজ নমাজ, কি যে? ফরজ নমাজ, ফরজ এবাদত, এরফরে সময় ফন দে অইলে নফল এবাদত, ইনরে হদে নেক আমল। এই নেক আমল যদি হনো কিয়ে গইজ্জে দে অইলে, ইবারে বলে আল্লাহ তাআলা ফাঁচ্চান ফুরস্কার দিবো, আলহামদুলিল্লাহ। হওয়ান ফুরস্কার যে? আয-যিয়াউ ফি উজুহিহি অথবা ফি ওয়াজহিহি। আল্লাহ তাআলা মানুষ ইবার চেহারারে বলে ঝিঝিক মিঝিক চমকিলা চেহারা বানাই দিবো, আলহামদুলিল্লাহ। নেক আমল গইল্লে আল্লাহ কি দিবো দে যে? নূরান ফিল ওয়াজহি। আল্লাহ তাআলা মানুষ ইবার চেহারার মাঝে আল্লায়ে নূর ফয়দা গরি দিবো। এরফরে মেরে মোহতরম দোস্ত বুজুর্গ, 2 নম্বর ফুরস্কার অইলদে কি হইত ফারনে? আল্লাহ তাআলা মানুষ ইবারে, মানুষ ইবার কলবরে বলে ফরিষ্কার বানাই দিবো, আলহামদুলিল্লাহ। জিয়াআন ফিল ওয়াজহি ওয়া নূরান ফিল কলবি। আল্লায়ে মানুষ ইবার চেহারারে ফঅর বানাই দিবো, আল্লায়ে মানুষ ইবার কলবরে হেদায়ত দ্বারা ভরপুর গরি দিবো, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। হনো কিয়র কলবর ভিতরে যদি হেদায়েতর বাত্তি জ্বলের দে অইলে, হেদায়েতর লাইট জ্বলের দে অইলে, আল্লাহ বন্দা ইবারে হনোদিন নাফরমানি হাজর মাঝে শামিল অইতে ন দিবো, আলহামদুলিল্লাহ। হন কি যে? এক্কান অইলে চেহারার সৌন্দর্য বানাই দিবো, দুই নম্বর কলবর সৌন্দর্য বানাই দিবো। এরফরে وصحة في البدن, আল্লাহ পাক রব্বুল আলামিন মানুষ ইবার বলে হায়া সিহাতরে, মানুষ ইবার যে মাথা অইতে লইয়েরে ঠেং ফইয্যন্ত শরীল ইয়ানরে হনোদিন এন হনো বিয়ারাইম্মা ন বানাইবো, যে বিয়ারাম কুতুপালং ঠেংখালি জামতলি এন্দিল্লা কক্সবাজার সিটাং ঢাহা ডাক্তর অক্কলে গম গরি ন ফারিয়রে ফেরত আ ফরে দে, এন্দিল্লা বিয়ারামর মাঝে শামিল ন গরিবো, আলহামদুলিল্লাহ। এন্দিল্লা বিয়ারাম কি ন গরিবো দে? শামিল ন গরিবো। এরফরে وسعة في الرزق। 4 নম্বরর মাঝে ফুরস্কার, আল্লাহ তাআলা মানুষ ইবার রিজিকর মধ্যে বরকত নসিব গরিবো, আলহামদুলিল্লাহ। এরফরে 5 নম্বর ফুরস্কার কি অইত ফারে? নেক আমল গরি দুনিয়ার মাঝে চলের দে অইলে, ومحبة في قلوب العباد। আল্লাহ তাআলা দুনিয়ার মাঝে যেদুন নেক বন্দা অক্কল আছে, আল্লায়ে নেক বন্দা অক্কলর কলবর ভিতরে বলে বন্দা ইবার মহব্বত গলাই দিবো, আলহামদুলিল্লাহ। ফাইজ্জা টিয়ায়ে চিল্লা হাড়ি আইস্যে দে, তিন চিল্লা হাড়ি আইস্যে দে, ফোয়া ইবারে মহব্বত গরে নাকি ন গরে? আগে হারাফ আছিল, এহন যেত্তে জুব্বা গাত দেহা যার, মাথার টুপি দেহা যার, জামাইর মাঝে যেত্তে দাড়ি দেহা যার, বেগ্গুনে জামাই বানাইবল্লা চার নাকি ন চা? মলইও যেত্তে আইস্যে, মলই ফন্না ফরি যেত্তে হাফেজে কোরআন বনি, আলেম বনি, মুফতি বনি, মুহাদ্দিস বনি আইস্যে, বেগ্গুনে জামাই দিবল্লা চানে নাকি ন চা? শুধু একজনে ন, ফুরা ফাইজ্জা টিয়ার কলবর মাঝে আল্লায়ে মহব্বত গলাই দিবো, আলহামদুলিল্লাহ। এ নেক আমল গইল্লে আল্লাহ তাআলা এ দুনিয়ায় এবং আখেরাতর মাঝে আল্লায়ে অনরে আজর ইন দিবো হই দে যে, আলহামদুলিল্লাহ। তাইলে নেক আমল যদি আঁরা তো বেগ্গিন হই, কুরবান গরন, যাকাত দন, হজ গরন, তো তবলিগ গরন, মাদ্রাসাত ফইন ফরন, মাদ্রাসাত যন, ফন্না ফরন, আইয়ন, নমাজ ফরন, ইমামতি গরন, ইন বেগ্গুনরে কি হই দে আঁরা? নেক আমল হই। ইন নেক আমল ঠিক আছে, কিন্তু মুফাসসিরিনে কেরাম অক্কলে যে নেক আমলর তফসিরগান গইজ্জে, ইয়ান খুব সহজ, এত কঠিন নয়। বলে যে ফরজিয়াত আদায় গরনর সাথে সাথে নফল এবাদতর মাঝে শামিল অ, হয়তো বন্দা ইবা নেক আমল গইজ্জে, আলহামদুলিল্লাহ। ইবারে আল্লাহ হায়াতে তৈয়বা নসিব গরিবো, এন হায়াত দিবো, এন রিজিক দিবো, এন জিসিম দিবো, যে জিসিমর মাঝে ইবা গম গরি ন ফারে দে এন্দিল্লা হনো বিয়ারাম ন দিবো। যেমন এন কিছু নেক বন্দা অক্কল আছে দুনিয়ার মাঝে, যিবা গাছ জ্বর উইট্টে, বাতা গরের, অইন্য মানুষত্তু 8000 টিয়া, 9000 টিয়া, 10,000 টিয়া শেষ অই যাগই, ইবাত্তু উগ্গুয়া প্যারাসিটামল খাইলে ভালা অই যাগই, আলহামদুলিল্লাহ। এইল্লা আছে নাকি নাই যে? আছে, আছে, তুয়াই চাইয়ো। শুধু উগ্গুয়া নাফা হাদে, নাফা ইবা আর উইন ন চিনে এত ডইল্লা হিন। শুধু উগ্গুয়া নাফা হায়, নাফা হায় জীবন ছাড়া। এন্দিল্লা বউত মানুষ আছে। আল্লাহ ইতারার বদনরে সিহাত, আরামিয়ত নসিব গইজ্জে নেক আমল থাকনর হারনে। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, আঁরার আহওয়াল দেখিলে, আঁরার অবস্থা ইন দেখিলে, আঁরা আরকানর জমিনর মাঝে যাই ফাইজ্জুম দে আঁরা ন দেখি। ইন হুদু বুকামি হতা, বেকুপ্পা হতা, বেকুপ্পা হতা, বেকুপ্পা হতা। এদিন উগ্গুয়া রেঙ্গুনত্তু উগ্গুয়া বেশি দামি মানুষ আইস্যিল। হদুনে নাম ফুনিলে গালালি গরে আর হদুনে তারিফ গরে, তাল্লা নাম ন ধরি দিরি। মানুষ বেগ্গুন কি এক পক্ষে নিয়া, হদুনে দেইত ফারে, হদুনে দেই ন ফারে। রেঙ্গুনত্তু উগ্গুয়া মানুষ আইস্যে। কি হঅ দে, কুঁওরখালি অইতে লইয়েরে বলিবাজারর ভিতরর মানুষ ইবা। হড়িয়ারান হইলে চিনি ফেলাইবো। উগ্গুয়া গম মানুষ আইস্যে ইবা, উগ্গুয়া মিটিংঅর মাঝে উলামায়ে কেরাম অক্কল গিয়ে। ইবা হঅদ্দে, হঅদ্দে আঁরা হনো হনো সময় ক্যাম্পর মাঝে দেখি দে, হদুন মানুষে জাতিসংঘর বিরোধিতা স্লোগান তুলে, কি তুলে? মানে যা খ্রিস্টান অক্কলর বিরোধিতা হতা তুলে দিরিয়া। মানে আঁরা ইন ন চাই, আঁরার ফুজ্জেইনরে আঁরা বেইমান বানাইতে আইস্যি দে, আঁরার ফুজ্জেইনরে আঁরা ফরদা মতন চলাইতে চাই। ইবা ওয়াজ গরেদ্দে ইতারারে তো বেগ্গুনে কুমার হঅদ্দে। হদুনে হঅদ্দে কি, আঁরা খ্রিস্টান অক্কলর হঁচরা জিনিস হাই হাই এরে জীবন হাডাইদ্দে। ইতারা আঁরারে ইন হাবাই হাবাই আঁরার ফুজ্জেইন বেইমান বানার। এন হয়, আর হদুনে হঅদ্দে ওয়া, ইতারা এক্কা বন্যাই গরর। আর হদুনে কি হঅদ্দে বলে যে, ইতারা এক্কা বন্যাই গরর এন হঅ। হদুনে হঅদ্দে কি, ইতারা আঁরার ফুজ্জেইন লেন্ডাফুনা গরি ফেলার, খ্রিস্টান অক্কলে আঁরার ফুজ্জেইন লেন্ডাফুনা গরি ফেলার দে এন্দিল্লা তরিকা অক্কল এখতিয়ার গইজ্জে। ও হুদাইন, তোঁয়ারা ইক্কা ন যাইয়ো, ইন ন গইজ্জো, এন হঅর হদুনে। আর হদুনে হঅদ্দে ওয়া, এন গইল্লে চইলর বস্তা দিয়া বন্ধ গরি দিবা লাইবো। কি বন্ধ গরি লাইবো? চইলর বস্তা দিয়া বন্ধ গরি লাইবো। ইবা হঅদ্দে হতা ইয়ানো সহি নয়, ইয়ানো সহি নয়। এন গইল্লে চইলর বস্তা দিয়া বন্ধ গরি লাইবো হঅদ্দে হতা ইয়ানো সহি নয়। কিয়া? খ্রিস্টান অক্কলর এক্কান টার্গেট, ইতারা হনো জাগার মাঝে আত দিলে, আঁরা তো, আঁরার মকসদ ফুরা ন অইলে আস্তে গরি আত্তান কি গরি ফেলাই? তুলি ফেলাই। আঁই গিয়ে এক জাগার মাঝে এক্কান মকসদ লই, বেতাইল্লার ফান লাগিলে আস্তে গরি দেহা ন দিয়েরে আই গিয়ি। কি আঁর মকসদ কি ন অদ্দে তল্লা? ফুরা ন অদ্দে তল্লা। কিন্তু ইহুদি খ্রিস্টান অক্কল ইন একদিনা দুদিনা মকসদ নয়। ইহুদি খ্রিস্টান অক্কল বলে হনো এক্কান হাজ গইত্যে, হাজ ইয়ানর ফলাফল সমাধান ফাইবো দে হশ বছর বাদে? 100 বছর বাদে, ইন আইজ্জা ন চাইবো ফলাফল। ইতারা ইয়ান কামিয়াব অইবো দে, ইতারার নসল উগ্গুয়া গুজরি যাই বাদে 100 বছরর মাথাত যাইয়েরে কামিয়াব অইবো দে, এন্দিল্লা এক্কান হাজ ধরি লামে ইতারা। এতল্লাই ইতারা তুঁই গালালি গইল্লেও, গালালি হইলেও, ন হইলেও, ইতারা তোঁয়ার ইন ফুইনতো ন, তারার হাজ তারা কি যাইবো? চালাই। জানে দে ইতারা এন কিছু পলিটিক্যাল দুনিয়ার মাঝে ফয়দা গরি গিয়ে, যেমন মোবাইল, মোবাইল তৈয়ারি গইজ্জে, মোবাইলর ভিতরে এন্দিল্লা জিনিস গলাই দি গিয়ে, যিন 100 বছরর মাথার মাঝে বড় বড় মুফতি মুহাদ্দিস অক্কলর দ, বড় বড় দামি মানুষ অক্কলর দ, এই মোবাইল লইয়েরে বেইমান বনিবো, নাউজুবিল্লাহি মিন জালিক। এন্দিল্লা কিছু তারা এডে কি দি রাইক্কে? জিনিস অক্কল গলাই দি রাইক্কে, ইন আইজ্জা এক বছরল্লা ন, ইতারার টার্গেট হশ বছর যে? এতল্লা ইবা হদ্দে তোঁয়ারা এন হইলে ইতারা তোঁয়ারা নদী যাইবোই। এন হদ্দে হতা এন সহি নয়। কি ইতারা নদী ন যাইবো, ইতারা দিয়াত থাইবো দে, যত হঅ তত আরো বেশি দিবো দে। যত হঅ তত আরো কি দিবো দে? বাড়াই দিবো দে। আর যারা ইতারার বিরুদ্ধে স্লোগান গরের, হদ্দে ইয়ানও বেকুফি হতা। হদ্দে দুনিয়াগান বাদ দিয়োরে, দুনিয়াগান বাদ দিয়োরে আল্লায়ে মুসলমান অক্কলরে আরকান দেশর মালিক বানাইবো দে কিয়ামত, হদ্দে ইয়ান লই স্লোগান তুলো না, ইয়ান লই স্লোগান তুলো না। মানুষ যদিও হুদনর নজরর মাঝে খারাপ অইলেও, ইবা এক্কান দিনদারি হতা এমন ভাবে হই গিয়ে উলামায়ে কেরাম অক্কলর জমাতর মাঝে, হদ্দে ইন বেগ্গুন বাদ দি, খ্রিস্টান অক্কলর বিরোধিতা গরা, জাপানি অক্কলর বিরোধিতা গরা, ইহুদি অক্কলর বিরোধিতা গরা, পক্ষ অবলম্বন গরা, ইন বেগ্গুন বাদ দি হাত থাকনে হতদিন যতদিন রাখে এতদিন শুধুমাত্র উগ্গুয়া উগ্গুয়া ডাই তৈয়ারি গরো, মহল্লা মহল্লা, ব্লকে ব্লকে, মসজিদে মসজিদে উগ্গুয়া উগ্গুয়া কমিটি তৈয়ার গরো। যে ঘরর মানুষ নামাজ ফইত্তো ন আইবো, মানুষ ইয়ানর ঘর ইয়ান জ্বালাই দিবা দে ন, যাইয়েরে ভাঙি চুরিয়েরে ভাঙাচুরা গরি দি ফেলাইবা ঘর। আল্লার নবীর জমানার মাঝে আল্লার নবী হইয়ে দে কি, যে মানুষ্যা নামাজ ছাড়ি দে, মানুষ ইবা আঁত্তু মনে হদ্দে সাহাবায়ে কেরাম অক্কলরে জমা গরিয়োরে লাকড়ি জমা গরি মানুষ ইবার ঘর জ্বালাই দিবল্লা। এহনর জমানার মাঝে জ্বালাই দিলে মানুষর ইজ্জতর মালর ক্ষতি অ। হদ্দে যাইয়েরে মানুষ ইবার ঘরগান ভাঙি দিবা, ঝর দিলে ঝর ফরি যেন ইতে ঘুম যাই ন ফারে। এন্দিল্লা উগ্গুয়া টিম তৈয়ার অ। দেখিবা দে কি মুসলমানর দেশ হিসাবে সিয়াসি যিউন হর, পুলিশ যিন হর, আর্মি যিন হর, বিডিআর যিন হর, এপিবিএন পুলিশ যিন হর, এডে মুসলমান 90% মুসলমান আর 10% কি দে? কাফের দে। তইলে 90% মুসলমানে যদি মুসলমানর ফক্কে ফিকির গরি যদি ইয়ানরে ভোট দেদ্দে অইলে, আর 10% যদি মগ থাকেদ্দে অইলে, হিন্দু চাকমা থাকেদ্দে অইলে, ইতারা ইতারার মিক্কা ভোট ন দিবো? ইন হনো কাফেরর দেশ নয়। ইন মগর মুলুক নয়। এক্কান কানুন জারি গইত্তে দেরি লাগের। বেগ্গুনে মিলিয়েরে এক্কান হইলে ইয়ান সরকারে ব্যবস্থা গরি দেদ্দে ন নে? হদ্দে ইয়াইয়ো এন্দিল্লা মহল্লা মহল্লা, সদর বদর হতা ইন বেগ্গুন বাদ দি, ইতার হতা, ইতার হতা বাদ দি, বেগ্গুন চোখ মুখ হাডি থাকি, শুধু নামাজি বনো চাই, ঘর ঘর নামাজি বনো চাই, আল্লাহ হদ্দে নামাজি বইন্নস, আল্লাহ তল্লা বনি যাইবি, আলহামদুলিল্লাহ। নামাজি বনি যাইলে আল্লাহ হাল্লা বনি যাইবি যে? তে আরকান এক্কিলে যাইবান দে। ফজরর নামাজ যেমন আজিয়া ওয়াজ দোয়া হইলে এক্কা মানষে গাইল্লা অই যাগই। এবে ওয়াজ ন হঅ দে দিন, এত বড় মসজিদ, ফজরর নামাজর মাঝে, জুমার নামাজর মাঝে যদি মানুষ ইন এডে থাকেদ্দে অইলে, জুমা ফইত্তো ফুরাফুরি বা ফাইদ্দে অইলে, যিবা ওয়াক্তিয়া নামাজ, ফজরর নামাজ, এক্কান দামি নামাজ, যে নামাজ দুনিয়া এবং দুনিয়ার আখেরাত বেগ্গুনরে যদি এক রাহাত দেদ্দে অইলে, তো ফজরর দুই রাহাত নামাজর ফাল্লা ভারি অইবান হঅর। শুধু নামাজ, ফজরর দুই রাহাত সুন্নতর ফাল্লা দইল্লা ভারি অদ্দে অইলে, ফরজর হইল্লা ভারি অইবান লাজে। এতল্লা হদ্দে হনে কি আসরর নামাজ আর ফজরর নামাজ ঠিক মতো ফইজ্জে দে অইলে আল্লাহ মানুষ ইনরে হামাহা হামাহা জন্নতত দিবান হদ্দে যিয়া। এইল্লা অদ্দে অইলে শুক্কুরবারে জুমার নামাজ আর কি হদ্দে ফজরর নামাজ বেশ হম শুধু হদ্দুর? ফজরর নামাজ ফইজ্জে দে অইলে, আবার জুহুরর নামাজ ফইজ্জে দে অইলে, এর ভিতরে গুনাহ গইজ্জে দে অইলে আল্লাহ কি গরি দি ফেলাইবো? এশারর নামাজ ফইজ্জে দে অইলে, আবার ফজরর নামাজ ফইজ্জে দে অইলে, রাইতে গুনাহ অইয়ে দে আল্লাহ কি গরি দিবো? মাফ গরি দিবান হই। আর জুমারে আরেক্কান পাওয়ার দিয়ে দে, الصلوات الخمس والجمعة إلى الجمعة كفارة لما بينهن। জুমারে আরেক্কান স্পেশাল পাওয়ার দিয়ে দে ইয়ান অইলদে, এই জুমায় জুমার ভিতরে ফাঁচ ওয়াক্ত নামাজও ফইজ্জে দে অইলে, ভিতরে তারফরেও কিছু গুনার মাঝে শামিল অইয়ে দে অইলে, এই জুমায় জুমার হারনে আল্লাহ গুনাহ ইয়ানরে মাফ গরি দিবো, আলহামদুলিল্লাহ। বেশ হম আর কি আছে? বেশ হম ইয়ান। এহন আঁরা ফরজ নামাজ বাদ দিয়েরে যদি শুধু জুমার নামাজল্লা তৈয়ার অইলে, শুধু জুমার নামাজ ফরিদ্দে অইলে, হয়তো দুনিয়ার মাঝে ইয়াত্তুন আরো বেকুফা মানুষ আর নাই। ইন ফরজ নামাজ ন ফরি গুনাহ গইজ্জে দে অইলে মাফ গরিবো হইয়ে দে ন। ফরজ নামাজও ফরি বাদে জুমায় জুমা দুনো জুমা মিল্লে দে অইলে ফরজ নামাজে গুনাহ মাফ গইজ্জে, তারফরে কিছু গুনাহ থাকেদ্দে অইলে ইন মাফ গরিবান হইয়ে দে। আর এন নয় যে আঁরা বাইল্লা ভাষায় যিয়ান বুঝি, আঁরা বুঝি দে হন্দিল্লা, জুমা জুমা ফইল্লে, এর ভিতরে যা অয় নামাজ ফইল্লে ন ফইল্লে বেগ্গুন মাফ গরি দিবো। ইয়ানে বলে বেকুফা তফসির। কি যে? বেকুফা। কুব্বা তর্জমা আঁরার মনগড়া তফসির ইয়ান। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, শুক্কুবার দিন যদি মসজিদর মাঝে ন এডে ফান মানুষ অইত ফারিদ্দে অইলে, ফজরর নামাজর মাঝে মানুষ গিয়ে হডে? জুহরত্তু তো না হামত গিয়ে, আসরত্তু তো না হামত গিয়ে, মগরিবত্তু তো না হামত গিয়ে, এশারত্তু তো ঘরত আইস্যে, ফজরত্তু তো ঘরত আইস্যে, মানুষ ইন নামাজ ফইত্তো ন কাইয়ের। তাইলে ইহুদি খ্রিস্টান অক্কলে হঅদ্দে, হঅদ্দে হনো মুসলমান মাইয়াফুয়া মরদফুয়া যেতদিন ফইজ্জন্ত ফজরর নামাজ জমাতর সাথে আদায় গরিবল্লা জুমার নামাজ ফরি দুন মানুষ বনি ন ফারে, ততদিন ফইজ্জন্ত মুসলমান অক্কল কাফের অক্কলর হাতর মাঝে মগলুব থাকিবো। যেতদিন মুসলমান জুমার নামাজর মতো ফজরর নামাজর মাঝে হাইট্টা-হাডি ন অইয়ো, ততদিন ফইজ্জন্ত বলে কাফের অক্কলর হাতর মাঝে মুসলমান কি অওয়াত থাকিবো? এতল্লাই তো আমেরিকায় এদুন হাইবা দিয়ো তো হইক্কা যার, মুখ মিক্কা যার, ফিছা ন অইদ্দে না? ইরানে আমেরিকা অলরে মাইজ্জে দিন এত ছোড ছাড ন মারে। এত বড় মারাত্মক জাতি উন। মুসলমান তো 100 মরিলে 100 মরি গিয়ে হইয়েরে ফেভারিট দে। ইতারা 5000 মরি বাদে দুয়া মইজ্জে হদে। হো মইজ্জে হদে। এডে যিবা রাইটার্স যা, সাংবাদিক যাইবারে মারি ফেলা, তইলে তুলের হনে ইন, আর তুলি ন ফারে। এহন কি হ? অতা আঁরা কিচ্ছু গরি ন ফারে, কিচ্ছু ক্ষতি গরি ন ফারে, কিচ্ছু ক্ষতি ন। বৈজ্ঞানিক অক্কলে লেখেদ্দে, ইরানর যেদ্দুর ক্ষতি ন গরে, তাত্তিন আরো 90% ক্ষতি গইজ্জে আমেরিকার আর কি ইহুদি অক্কলর, ইসরাইলি অক্কলর, কিন্তু তারা কি ন গরে? প্রকাশ ন গরে। কিন্তু ইদুন ক্ষতি অনর ফরেও তারা অদে মুখ মিক্কা বড়ের না নাকি ন বড়ের? তারা জানে দে কি, মুসলমান যেতদিন ফজরর নামাজর মাঝে জুমার নামাজর মতো মানুষ ন অইয়ো, ততদিন ইতারা আঁরার লই বেশি ফাইত্তো ন, ততদিন আঁরার হাতর মাঝে মগলুব অওয়াত থাকি। তারাত্তু দিলর মাঝে ইয়ান আইগিয়ে। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ইহুদি খ্রিস্টান অক্কলর টার্গেট ভাঙি আঁরা নামাজ আদায় গরি, নামাজ ঠিক মতো আদায় গরি, ওয়াজ হই দিম বেগ্গুন এক সাইডত্তু রাইক্কো। বেগ্গিন এক সাইডত্তু রাখি, শুধু ফাঁচ ওয়াক্ত নামাজর, এই যে এক আল্লার বন্দা, দিনর জন্য, কি হঅদে, দেশর মানুষল্লাই, দেশর মানুষল্লাই ফিকির গরেদ্দে দুঁরি দুঁরি জাগা, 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 ফিকির ইবা সহি হইলে হঅ, বেসহি হইলে হঅ, কিন্তু হতাগান তো সহি অই গিয়ে, দুনিয়াবি মানুষর টানা তশকিল গরি, ইন লইয়েরে সময় ন হাডাই, শুধু আঁরা ফাঁচ ওয়াক্ত নামাজ ফরইয়া বনাই মানুষ অক্কলরে, খুদার কসম গরি হইদ্দে আল্লার নামাজর বিনিময় আরকান দেশরে, আরকান দেশর মুসলমান অক্কলরে দেশর মালিক বানাই দিবো ইনশাআল্লাহ। ইয়া বেগ্গুন গরি, বেগ্গুন গরি, কিন্তুক নামাজ সান নাই। কি অইবো রে? বেগ্গুন গরি কি নাই? ঈদর দিন মাইনষরে সদকা হাইরাত দিতে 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 এক্কেবারে নামাজ লন ন ফা, কি লন ন ফা? হনো ফায়দা আছে যে? হন আছে? হনো ফায়দা অইবো আর হনো ফায়দা ইবা ফাইবো? যিন দিবো হই, দিবল্লা হই দে, ঈদর নামাজর আগে এক্কা ফরিষ্কার অইবল্লা। যিন দিতো হই দে, ঈদর নামাজর মউক্কা ফালাইবা নাই। এই ঈদর দিন যেন তুঁই হাঁদিলে হাঁদাগান আল্লাহ ফুনে ফান। তোঁয়ার কলবগান আল্লাহর আরশো মহল্লা লই টাইক্কা ফান। তুঁই এক্কা আগইতে ফরিষ্কার গরি যও, চকর ফানি ইবা কবুল ফান। তুঁই বেগ্গুন ফরিষ্কার গরি গিয়ো, আসলে যে মধ্যে চকর ফানি ফুড়াইবার জাগা আছিল, ফেলাইবার জাগা আছিল, জাগাগান ফরাই ফেলাইয়ো। হনে হাম অইবো যে, ইয়া বেগ্গিন গইজ্জো, সদকা গইজ্জো, খাইরাত গইজ্জো, মানুষরে মহব্বত দেহাইয়ো, দাওয়াতর হাজ গইজ্জো, মাদ্রাসার হাজ গইজ্জো, বেগ্গুন হাইজ্জো, বেগ্গুন গইজ্জো, কিন্তু ঠিক মতো নামাজসান আদায় ন গরো। হনো ফায়দা আছে না যে? নাই। এতল্লা আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে নেক আমল হঅদে কি জিনিস, আঁরা এতে নেক আমল গরি, নেক আমল গইল্লে আল্লাহ তাআলা ইন দিবো হইয়ে, ইন দিবো হইয়ে, ইবা হোয়াত যাইগো। কিন্তু নেক আমল মানে কি? ফরজর ফরে ফরে নফল এবাদত লাগন, এই জিনিসসান বুঝিয়রে আল্লাহ আঁরা বেগ্গুনরে আমল গরিয়রে, হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু যে ফাঁচসান ফুরস্কারর হতা হইয়ে, চেহারার নূর বানাই দিবো হইয়ে, কলবর নূর বানাই দিবো হইয়ে, জিসিমর মাঝে আল্লাহ তাআলা তাকত ফয়দা গরি দিবো হইয়ে, রিজিকর মাঝে বরকত গরি দিবো হইয়ে, আল্লাহ নেককার মানুষ অক্কলর দিলর মাঝে কলব মহব্বত ঢুকাই দিবো হইয়ে, এ ফুরস্কার আল্লায় যে হায়াতে তৈয়বা দিবো হইয়ে, আল্লায় ইনর সওয়াবরে ডাবল গরি দিবো হইয়ে, ইনর বিশ্বাস রাখি, একিন রাখি, ফর্দানশীন মা বইনাইন অক্কল বেগ্গুনরে আল্লাহ আঁরা বেগ্গুনরে নেক আমল গরি দুনিয়াত যাইবল্লা তৌফিক নসিব ফরমাক, আমিন। আঁরা নামাজ ফরি দি, জমাতর সাথে নামাজ ফরি দি, কি হতা? এহন মসলা অইলদে সানি জমাত শরীয়তর মধ্যে আছে না নাকি নাই? আল্লাহর নবী হনোদিন সানি জমাত গইজ্জিল নাকি ন? কিতাব খুলি চঅ, শরীয়তর সহি মসলা। আল্লাহর নবী হনো হনো সময় বিচার গইত্তে গিয়ে, কি গইত্তে গিয়ে যে? ইন তিরমিজি শরীফর সম্ভাবনা শরাহর মাঝে আছে। আঁই নিজে ফরি আইস্যি। আল্লাহর নবী হনো হনো সময় বিচার গইত্তে গিয়ে, বিচার গইত্তে গিয়ে দে এডে এন বিচার যিয়ানত্তু আল্লাহর নবী এহন উডি আই যাইলে বিচার ইয়ান ইতারা আর ডইল্লা গরি ফেলাইবো। তইলে ইয়ান জরুরত হিসাবে আল্লাহর নবী তরাতরি কি গরি ফেলাইয়ে, আগে বিচার ইয়ান গরি ফেলাইয়ে। এরফরে মসজিদে নববীত আই চার দে কি আবু বক্করে কি ফরাই ফেলাইয়ে? নামাজ ফরাই ফেলাইয়ে। এহন যারা আল্লাহর নবীর ফোঁয়ারে আইস্যিল, ইনরে হদ্দে, "ওয়া যে যেক্কে আছে এক্কে যাইয়েরে নামাজ ফরো গই, ঘরত যও গই, বউত ভালা অইবো।" আল্লাহর নবী নিজে হডে গইল্লো, কামরার ভিতরে গলিয়েরে আল্লাহর নবী কামরার মধ্যে নামাজ ফইজ্জে। কিন্তু তো হডে নামাজ ন ফরে দে? মসজিদত আইয়েরে সানি জমা কি ন ফরে দে? এহন কিতাবওয়ালা হদ্দে, সানি জমাতর মাঝে যদি এত সোয়াবর মালিক বনিতো, আল্লার নবীর জমানার মাঝে সাহাবায়ে কেরাম অক্কল অহরহ নমাজি আইস্যিল, ইনে হনোদিন মসজিদর মাঝে সানি জমাত গরিয়েরে নামাজ ফরিতে হাইতে তো আঁরা হনোদিন ন দেখি। এহন হতা এদ্দে, এ জমানার মাঝে তো বেগ্গিনে আল্লার নবীর ফিছে নামাজ ফরিবল্লা চাই থাকি তো। এহন ও বাজি আঁরা কেনে দুয়ান মাল দৌলতর মহব্বতে ফরি যাই, ইক্কা দিক্কা বই থাকি, এনে তেনে আঁরাত্তুন আর মসজিদ যাইলে মানুষে বেশি দেইক্যে, এতে নামাজ উগ্গা সানি জমাত আঁরা বানাই ফেলাই। সানি জমাতর সাত্তান ক্ষতি বয়ান গইজ্জে ফতোয়া বড় বড় মুফাসসিরিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কলে। খাস গরি আহসানুল ফাতাওয়া, বর্তমান যুগর শ্রেষ্ঠ ফতোয়ার কিতাব। আহসানুল ফাতাওয়া উগ্গা ফতোয়ার কিতাব, সমস্ত ফতোয়া অক্কলরে এক মুষ্টি গরিয়েরে উগ্গা ফতোয়ার কিতাব বাইর গইজ্জে আহসানুল ফাতাওয়া। আহসান মানে বেশি ভালা, বেশি সুন্দর, মুজাইয়ান ফতোয়ার কিতাব। এ ফতোয়ার কিতাব ইবার মাঝে সানি জমাত গরদ্দে অইলে সাত্তান ফইজ্জন্ত ক্ষতি লেইক্কে, হবান যে? সাত্তান ফইজ্জন্ত ক্ষতি লেইক্কে। ফইলা সাতর ক্ষতি বলে দে ইবা প্রথম জমাতর এহানত গইজ্জে। কি গইজ্জে? অথচ ইসলাম ধর্মর মাঝে ফইলা জমাতর এত দাম, এত দাম, এত দাম, এত গুরুত্ব। বলে দে পৃথিবীর জমিনর মাঝে এত্তিন আর দামি জিনিস আর কিচ্ছু নাই, সুবহানাল্লাহ। ফইলা জমাতর মাঝে নামাজর মাঝে শরিক অন, ফইলা হাতারর মাঝে নামাজর মাঝে শরিক অন, ফইলা যিয়ান আছে, ফইলা ইয়ানর মাঝে বেশি কি আছে যে? বরকত আছে। ফইলা ইয়ানর মাঝে কি আছে যে? বরকত আছে, বরকত আছে। এ সানি জমাত গরনর হারনে ফইলা জমাত যিবা আছে ইবার আহাম্মিয়ত হমি যাগই, কি যাগই যে? আহাম্মিয়ত হমি যাগই। এরফর আইদ্দে ফইলা জমাত যিবা আছে, ইবার শরিক নই, সানি জমাতর এক্কান যদি অভ্যাস বানাই ফেলাদ্দে অইলে, তইলে শিআরে ইসলাম জমাত গরন, জমাতর সাথে নামাজ ফরন, ফইলা জমাতর সাথে শরিক অন, ইয়ান এক্কান শিআরে ইসলামর ভিতরে হয়, ফরমায় কিতাবওয়ালা, বলতে এক্কান শিআরে ইসলাম, ইসলামর এক্কান আলামতরে দুনিয়াত্তুন মিটাই দি ফেলায়, ইয়ান হদ্দে, নাউজুবিল্লাহ। শুধু এক্কান ন, দেখিবা সানি জমাতর যারা আদত বানাইয়ে, ইতারাত্তুন আর ফইলা জমাত গম ন লাগিবো। কি গম ন লাগিবো যে? এরফরে সানি জমাতর মাঝে হনো হনো সময় টিক্কা ছাড়া ইমাম বানা ফরে। কি বানা ফরে যে? সানি জমাতর মাঝে হনো হনো আত বাইট্টাওয়ালা ইমাম বানা ফরে। সানি জমাতর মাঝে হনো হনো কুল হুয়াল্লাহু আহাদরে কুল হুয়াল্লাহু এহাদ হঅ দে এন্দিলা ইমাম বানা ফরে। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ হঅ দে এন্দিলা ইমাম বানা ফরে হনো হনো সময়। আল্লাযী ইউওয়াসউইসু হই ন ফারি, আল্লাযী ইউওয়াসউইসু হঅ দে এন্দিলা ইমাম সাব বানা ফরে। মিনাল জিন্নাতি ওয়ান নাস, মিনাল জিন্নাতি খান্নাস হঅ দে এন্দিলা ইমাম বানা ফরে। এতল্লাই সানি জমাত গরদ্দে অইলে হনো হনো সময় এন্দিলা এমন ইমাম আঁরাত্তু দিয়া ফরে, যে ইমামে কেরাত ফরদ্দে আর একজনে ফিছত্তু আছে দে গাল চিবি ধরা ফরে। অয় নে নাকি নয় যে? তইলে সানি জমাত গরনর হারনে প্রায় এক্কান অইতে লইয়েরে সাত্তান ফইজ্জন্ত খতরনাক মশাকিল অক্কল আছে। এতল্লা হদ্দে, ও বন্দা অল, তুঁই দুয়ানত বই কা থাকিতা? তুঁই হদ্দে কি সানি জমাত আঁরা গত হাইল্যা উগ্গা গইজ্জিলাম বেডা, তে এসে না, তারা দুয়া জিকা গরের, আঁরা উগ্গা যাইয়েরে বানাইয়ুম বিদিরিয়া জমাত। এন হইয়েরে তারা উগ্গা নেশাব বানাই উগ্গা গেম তৈয়ারি গরিয়েরে, তারা ফত্তিদিন সানি জমাতল্লাই তারাত্তুন উগ্গা কি অই গিয়ে? আদত বনি গিয়ে। ফইলা জমাতর মাঝে যে বরকত আছে, এ বরকতত্তু তারা বেগ্গুনত্তু মাহরুম অই গিয়ে। এতল্লাই হদ্দে সানি জমাতত্তু তোঁয়ারা বাঁচি থাকিবা। সানি জমাত গরনর এজাজত আছে হডে? বর্মার মাঝে এক্কান ক্যাম্প মসজিদ আইস্যিল, ক্যাম্প মাদ্রাসার মসজিদ। হেডে ইমাম ঠিক ন আইস্যিল। লাস্টে লাস্টে যাইয়েরে মাদ্রাসা যাইতে গিয়ে কি ঠিক নাই আর? ইমাম নাই। এবার যাত্তু মনে হতে যাইয়েরে ইমামতি গরি কি বানাইত ফাইত্তো জমাত। এন্দিল্লা বাজারর মসজিদ, যেডে ইমাম ঠিক নাই, এন্দিল্লা ইমাম ঠিক নাই দে মসজিদর মাঝে সানি জমাত উগ্গুয়া নয়, বউত উগ্গুয়া গরিত ফারিবি তুই যাই। ইমাম ঠিক নাই দে, মুয়াজ্জিন ঠিক নাই দে জাগা ইয়ানর মাঝে যাইয়েরে সানি জমাত গরিত ফারে। আর মুসাফির অইতে অইলে হঠাৎ গরি জমাত তবলিগি জমাত উগ্গুয়া আই ফোঁইছে গই, কিন্তু দেহা যার দে কি গিয়ে? জমাত গিয়ে। হয়তো তোঁয়ারা উগ্গুয়া কাফেলা বইন্দা আছো, হনো নতুন গরি কাফেলা বানাইয়ো তো নয়। আগে অইতে কাফেলা ইবা বনাই আছে, এতল্লা হয়তো তোঁয়ারা সানি জমাত গরি নামাজ ফরিত ফারিবা, তোঁয়ারাল্লা কি আছে? এজাজত আছে। অথবা ইমাম সাবে নামাজ ফরাই ফেলাইয়ে, কিন্তু ইমাম সাবে নামাজ ফরাইবার সময় জাগা হালি ন আইস্যিল। কি হালি ন আইস্যিল যে? জাগা হালি ন আইস্যিল, এন্দিলা অদ্দে অইলে বাদ বাকি যিন বার খুলি থিয়ে দেইক্যে, ইনরে উগ্গুয়া সানি জমাত গরিবল্লা কি দিয়ে যে? এজাজত দিয়ে। এ তরিকা তিন্নান চাইরগান তরিকা ইন ছাড়া উগ্গুয়া আদত বানাই ফেলাই দে, ফইলা জমাতর এহানত গরি দুয়ানর মাঝে ফান চাবাই চাবাই বই থাক্কি দে, হাতা হলম ধরি বই থাক্কি দে, হিসাব গরি গরি বই থাক্কি দে, খ্রিস্টান অক্কলর গোলামি গরি গরি বই থাক্কি দে, ফরবর্তী আইয়েরে তারফরে কি অয়, এতে নাভির ওরে এনগরি বাইন্দি দে, ঠেঙরে সেরাই দিয়ে দে, আর একজনে টান দিলে হুরুত গরি ফরিবো, নাক মুখত নাক দ্বারা ভাঙা ফরিবো ধরিয়েরে। এইল্লা মানুষ উগ্গুয়া হত গরি নিয়মিত বানাই ফেলে। এহন কেন গরিবান? শরীয়তর মসালা, এই সমস্ত যারা সানি জমাতর মিক্কা বেশি মাইল, আঁই এন ন হইর, গইজ্জি দে ইতারা বেশি গুনাগার বন্দা এন ন হইর। কিয়া? বন্দা অলে ন জানি গরের দে অইলে আল্লাহ কি গরি দিয়ে? আঁত কুনে কি গরি দি ফেলাইয়ে? মাফ গরি দি ফেলাইয়ে। ও ভাই, ন জানি গরের দে অইলে তোঁয়ারে আল্লাহ তাআলা মাফ গইজ্জে। আর তুঁই জানি হুনি এহন অইতে লইয়েরে যদি নাচে হদে, শাফি অলে কা গরে হদে, হানাফি মাজহাবত্তুন কি এত হতা, সৌদি আরবর মাঝে আঁরা যাই চাইলাম, তুঁই হানাফি মতলা ঠেং আড়াই ন ফারবা না। ইন আবার শাফি মাজহাব অলে কি গরে যে? কবুল গরে। ইয়ান আঁই অনরারে হইর। এন নয় যে সানি জমাত গইল্লে অনরারে আঁরা মাইজ্জুম, অনরারে আঁরা বিচার দিয়ুম, এন নয়। কিয়া? এডে আঁরার ভিতরে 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 বউত মানুষ অক্কল শাফি মাজহাবর মানইয়া মানুষ অক্কল তৈয়ার অইয়ে নাকি ন যে? কিন্তু আঁরা বাঙালর হতা তো দূরে, মলই অল ওয়াজ হদ্দে এডে অদ্দ, মুছ দিয়েরে কুরবান গরি ন ফারে দে এইল্লা হদ্দে হবর আছে না অনরাত্তুন? এন্দিল্লা বেশি বেশি উলামায়ে কেরাম অক্কলর মাঝখানেও শাফি মাজহাবরে সামনে দি চলের দে এইল্লা বাইরে। হদ্দে না? হদ্দে হানাফি মাজহাবর মধ্যে এক তালাক দি ফেলাই, তিন তালাক দি ফেলাই দিলে তিন তালাক ফরি গিয়ে। হদ্দে শাফি মাজহাবর মধ্যে শের এক্কান আছে, হদ্দে তিন তালাক দিলে হদ্দে এক তালাক ফরে। হইয়া বাইরে নাকি ন যে? ন মাতে। এইল্লা হইয়া বোধ ন নাইলে যে? এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, সানি জমাতর বেশি ক্ষতি অক্কল আছে, এতল্লাই বাঁচি থাকিবান। আতিক্কা গইল্লে উগ্গা হতা ঠিক আছে, আতিক্কা। আর এন্দিল্লা ফত্তিদিন তরতিব আর আজি এই বাইন্দে, হাইল্লা এই বাইন্দে, সাপ্তার মাঝে ছয় সাতবার ইতাত্তু এন্দিল্লা অই যাগই। সাপ্তার মাঝে ইতারা হদ্দে ফইলা দিন মানুষ যিন দেহা গিয়ে, এর মেজরিটি পার্সেন্ট মানুষরে দেহা যার দে। গত হাইল্লা যারা সানি জমাতর মাঝে অভ্যাস বানাইয়ে, আজিয়া প্রায় 10 জনর মাঝে সাত জন তো মানুষ ইন দেহা যার। তইলে বুঝা যার দে ইতারাত্তু গই ইবা কি বনি গিয়ই, নেশা বনি গিয়ই, আদত বনি গিয়ই। ফইলা জমাতর এহানতর এতল্লাই হদ্দে, তোঁয়ারা সানি জমাতরে এত মহাব্বতর সাথে ন বাইন্দো, হনিক্কা যদি বিলা জরুরতে সানি জমাত বাইন্দে, কেন হইদে যে? জরুরত হন্নান? মুসাফিরি। জরুরত হন্নান? আতিক্কা। জরুরত হন্নান? মসজিদর জাগা ন ফা, মানুষ বারেতি দেইক্কে, ইয়ানও জরুরত। এই জরুরতর বাইরে যদি হনিক্কা সানি জমাত বাইন্দে দে অইলে, হদ্দে ইবার একা নমাজর যে সওয়াব, এই জমাত ইবারও একই সওয়াব। তইলে আর হনো ফায়দা আছে না যে? এতল্লাই বাঁচি থাকিবল্লাই চেষ্টা গরিবা, আবার সানি জমাত গরেদে ইতারারে আবার চোগর কুন দিয়ো ন চাইয়ো। ইবা হইবো দে কি আঁরা শাফি মাজহাব মানি দে তইলে এন্দিল্লা গরি চলি দিরুয়া। মলই সাব ইবার হতা মানিম বুলি চলি হতা আছে না? আঁত্তু তিনার বড় ডর ডর মলই অক্কল আছে, মুফতিয়ানে কেরাম অক্কল, ইতারার হতা লই চলি, ইয়ান হদ্দে অইলে মারামারি ফাড়াফাড়ি ন অইবো আবার। এহন আঁরার হতা অইলে জবান দ্বারা কিছু হই ফাইল্লে হন, যদি এগানা গুষ্টি অদ্দে অইলে হাতে থাবা সুয়ার দোগ্গা দি হই ফাইল্লে হন। এহন তো হাত তুলিলিও, জবান তুলিলিও, যে জবান খুলি জবান ইয়ান সিলাই দের। হাত যিয়ান তুলি যেদ্দুর রাখি এদ্দুরর মাঝে মারি দিয়ান গরি দি ফেলার। এইল্লা অদ্দে অইলে তোঁয়াত্তু মনে মনে হরে হায় রে আফসোস। দেশ ছাড়ি দিয়েরে যেতে বিদেশে থাকি গই, ওই তোর মাজহাব যেতে বেগ্গিন মাথাত ফইজ্জে, ইতারা ফাইয়্যে মাজহাব ইবে। আল্লাহ তোরে হেদায়েত দান গরক, মনে মনে এন্দিল্লা দোয়া গরিবান। ইয়ান অইলদে وذلك أضعف الإيمان, ইমানর বে থার্ড ক্লাস দরজা। তোঁয়াত্তুন এন্দিল্লা হইবারও যদি তাকত ন রাখো দে অইলে তো তোঁয়ার ইমানর মাঝে দুর্বল আছে। তোঁয়ার ইমানর মাঝে দুর্বলতা নাই দে ইয়ান তোঁয়াত্তু মনে গইত্তে মনে হদ্দে অইলে হাতে ন ফারন, জবানে ন ফারন, তুঁই মনে মনে হইবা দে, হায় রে আফসোস, কি গইত্তাম? জবানও বন্ধ, হাতও বন্ধ, আল্লাহ, ইবারে হেদায়েত দান গরো, এই জিনিসসান হারাপ আমল, আল্লাহ তুঁই আঁরে হেদায়েত দান গরো। এতটুকু মনে মনে গরন, ইবাল্লা দোয়া গরন, ইয়ান অইলদে ইমানর থার্ড ক্লাস দরজা। ফারিম না যে ইনশাআল্লাহ? মাসালা ইয়াতে ইন হনিক্কা তো এক্কান। ইয়াতে অইলে হন। ইবে যিয়ান ফুছার গইজ্জে, নামাজর মাঝে এন্দিল্লা গরি কি থাই ন ফারে যে, বডি দি থাই ন ফারে। নামাজর মাঝে হাত এন গরি কি দি ন ফারে যে, বডি দি ন ফারে। ফ্যানও কি দি ন ফারে যে, বডি দি ন ফারে। ফ্যান এক্কে বডি দি ন ফারে, উন্তুনও বডি দি ন ফারে, আত ইন্তুই বডি দি ন ফারে, আবার এক্কে বডি দি ন ফারে, এক্কে দি ন ফারে, এক্কে দি ন ফারে। কেন অইবো? মকরুহ তাহরিমা। ভাই, ইন বেগ্গিন কিতাবর ভিতরে আছে, ফতোয়ার কিতাবত আছে, হেদায়ার মাঝে আছে, হাদিসত আছে। এতল্লাই বডি ন দিবা, ইয়ানর তরজমা বলে কি হইত ফারে না বডি দি দিয়ানর? নামাজর মাঝে সমস্ত শরীরর অঙ্গ প্রত্যঙ্গ, আজায়ে জোহার, বেগ্গিন হড়ে থাআ ফরে যে? ফছিম মিক্কা থাআ ফরে, হড়ে থাআ ফরে যে? ঢুলাইয়া থাআ ফরে, ফছিম মিক্কা থাআ ফরে। তুঁই ইক্কা মারদ্দে অইলে, হদ্দে আঁর সইদা গইজ্জুম, হঅরে হদ্দে আঁই গইত্তাম ন। হঅরে হদ্দে আঁই ইক্কা যাইতাম ন, আঁই হইক্কা যাইয়ুম? আঁই উল্টা যাইয়ুম। ঠেঙর ইয়ানে হদ্দে ঠেং ইক্কা যাইলেও আঁই হঅরে হইক্কা যাইতাম ন। এই ইনর মুখালাফতি তোঁয়ার হঅর, ঠেং, আত, জবান, তোঁয়ার সমস্ত শরীর বেগ্গুন ফছিম মিক্কা কি অই যা গরিবো? মাইল অই যা গরিবো। তো তোঁয়ার গাত দিয়ে তো হঅর যদি মাইল অই দিয়ান দেহা ন যার দে অইলে, এন্দিল্লা হঅর তুলি দে অইলে আরেক্কান হতি লিক্কে দে, হদ্দে এনগরি হঅর তুলি দে যারা কিছু গবদার মিক্কা মানুষ, যারাত্তু ফখর বেশি, অহংকার বেশি, তারা সবসময় এনগরি এনগরি আঁড়ে। তা নামাজর মাঝে যেডে হইয়ে দে আল্লাহ, খুশু খুজুর সাথে তোঁয়ারা নামাজ ফরো। কি হঅ? খুশু খুজুর সাথে নামাজ ফরো, খুশু খুজু এনগরি ওরে হঅর তুলি দিলে আইয়ে দে নাকি? খুশু খুজু ইবা আইয়ে দে, তুঁই যত নরম এখতিয়ার গরিত ফারো, তহন তত্তু খুশু খুজু ইবা আইয়ে দে। এতল্লা হানাফি মাজহাবে হদ্দে নিয়ত এডে বাঁধিলে উগ্গা বাহাদুরি দেহা যায়, হড়ে দেহা যায়? নিয়ত হদ্দে এডে বাঁধিলে, মানে আঁই হজ গরি আইস্যি দে বেশি দেরি নঅর। উমরা গরি আইস্যি দে, আল্লার নবীর দেশ চাই আইস্যি দে, বাবা, বেশি দেরি নঅর। এনগরি দিলে এক ডইল্যা মিক্কা উগ্গা কি দেহা যা, গার মাঝে উগ্গা তকব্বুরি দেহা যা। এতল্লা হদ্দে এন গরি বাঁধিবা, এক্কেবারে তুঁই এব্বে নরম, নাভির নিচে গরি দিয়রে, তোঁয়ার ফেস্রাফর টাঙ্কি, ফেহানার টাঙ্কি যিন আছে, ইনরে চিবি ধরিবা। আরেক্কান ফায়দা লেইক্কে দে, জাহিলিয়তর জমানার মাঝে মুমিন বন্দা অক্কলে দে নামাজর হাতারত তিয়াইতো, কাফের অক্কলে লুঙ্গিয়ান কুঁয়াই দি ফেলাইতো, লেন্ডা ফোনা বানাই দিতো, নাউজুবিল্লাহ। এহানত গইত্তো দে, মাইনষরে বেইজ্জতি গইত্তো দে। হদ্দে তুঁই যদি নাভির নিচে যদি ধরো গরি এনগরি ধরো দে অইলে, তোঁয়ার লুঙ্গি টান দিলে আর ফরিবো না? এতল্লাই বেশি ফায়দা অক্কল আছে হানাফি মাজহাবর মাসাইলর মাঝে। এতল্লাই অনরা আত বডি দিয়া, তাত বডি দিয়া, ইন বাদ দি ফেলাইবান। হুজুর, আল্লাহ বলে কেন গরিবা? ফ্যান্ট ফাড়ে, ইন তো বউত টিঁয়া দি কিনি দি, ইন তো ফাড়া ফ্যান্ট আর গিয়া, কি হদ্দে 1800 টিঁয়া, 2600 টিঁয়া দি কিনি দি কেন অইবো? লাম্বা যিয়ান তো ওই খলিফার দোয়ানত যাইয়ে সুরগিরা বরাবর হাড়ি দি ফেলাইবা। আর যিয়ান বডি দিয়া ফরের, লাম্বা অই গিয়ে, এবার আবার হাড়ি দিয়েরে বডি দি ফেলাইবা, বস ফুরাই গিয়ে। সিলাই দি ফেলাইবা। বস, ইয়া হলো ইয়ানর ওষুধ। লাম্বা অইলে কেন ইয়ানর ওষুধ। ফারিম না ইনশাআল্লাহ? ইয়া হনিক্কা তুই এত এনে মাসালা, ফের শেষ গরি দিলাম। নইলে দুরূদ শরীফ ফরি, اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. যারার মা বাপ মারা গিয়ে, হাস গরি আজিয়া যারার মাঝে ওয়াজ ফরাই দিয়ে, কি নাম দে যিবার নাম? আবুল কালাম মুরব্বি সাহেব। তার উগ্গা ফোয়া এক জাগার মাঝে সফর গইজ্জে, সুসন্ধানর সাথে, ইজ্জত এহতেরামর সাথে আল্লায় ফোঁছাই দিয়ে, আঁরার শুকরিয়া আদায়, অনরার সামনে ওয়াজ মাহফিল হাদিয়া দিয়ে। তো আল্লাহ যেন বাইচ্চারে সহি সালামতর সাথে রাখে, মা বাবার খেদমত গরিত ফারে। তারার এগানা গোষ্ঠী মা বাবা, দাদা দাদি, অনরা, আঁরার এগানা গোষ্ঠী মা বাবা, দাদা দাদি যারা কবর বাসিন্দা অইন্নে, তারা বেগ্গুনর ইসালে সওয়াবর নিয়তে একবার সূরা ফাতিহা, তিনবার কুল হু আল্লাহ শরীফ ফরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. দুরূদ শরীফ ফরি দে, اللهم صل على سيدنا محمد.